ลำ เออ เดี๋ยวหาจะทำใหม่ดีก้า มีจื้ออันมีฮูปตั๋วเก่า เหรอ เออ ยำไป เออ อันนี้ก็ เดี๋ยววันใดวันนึ่ง ปี๋ใดปี๋นึ่งเน่อ เดี๋ยวจะเอาฮูปพระจ๋ารย์ใส่เน่อ เจ้า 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 สาธุ แม่น้ำ สาธุ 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 เจ้า ใผนี่ใผ ใผ เจ้า อันนี้แม่นอาจ๋ารย์หรือเปล่า แม่นแล้วเจ้า แม่นแล้ว แม่นแล้ว อ๋อ นึกว่าบ่แม่น วันนี้รายการสด บ่ได้สดไปไหน วันนี้บ่ได้สดแหละ เจ้า อ๋อ ดี ก็บ่ได้สด อยู่ตี้เก่า อยู่ตี้เก่าเนี่ย ไปไหนเนี่ย ขวางวัด ขวางแก้ว ขวางแก้วอีกอะ ขวางแก้วตังสาม อ๋อ เออ ดีอะ เออ ไปไหนอะ บ่หื้อได้อันคนเฒ่าง่อม เจ้า ไปไหนบ่ได้อะ เจ้าอาวาสปิดประตู๋วัดเรียบร้อยละ เออ แน่นอน ใส่หมอมันใส่ขะแจมกำ ไปได้จะได้หนีไปนี่นะ เมียยาปากใหญ่ คนเฒ่าจะง่อมจะเหงา คนเฒ่าคนแก่ง่อมขนาดเลยอี เออ นี่ วันนี้ ง่อมขนาดเลย วันนี้ตางอันคลื่นสีขาวน่าจะเชื่อมสัญญาณ สังเกตละ อันศรัทธาโทรมานักพอสมควรนี่ อัน เจ้า ตี้อัน น่ะ น่ะ มันยาปากใหญ่ปากหลวงยาเนี่ย ได้ เดี๋ยว ได้เจ้า เดี๋ยวฮับสายอันตังปุ้นก่อนเนาะแม่เนาะ เจ้า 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 สาธุ เดี๋ยว สาธุ เป๋นก๋ำลังใจ๋ บ่หื้อบ่ได้ไปตางไหนอันเด้อ เจ้า ก๋ำลังใจ๋เฒ่านะ เจ้า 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 สาธุ สาธุ ฮัลโหล นมัสการครับ ผม ใผ แฟนพันธุ์แท้ครับ ครับ ใผจื้อหยัง บ่บอกได้เหรอครับ ปิด น่ะ เป๋นความลับกั๋นครับ ปะโธ่ มีกั๋นเป๋นความลับกั๋นเนี่ย ครับ อยู่จังหวัดไหน ฮะป้อ อยู่จังหวัดไหน อยู่ข้างวัดแม่ริมนี่ครับ อ๋อ แม่ริมนี่กะ ครับ อำเภอแม่ริมครับ อ๋อ บ่ใจ้ไก๋แล้วนี่ อำเภอแม่ริมนี่นะ ครับ เออ ฟังกั๋น อัน มันเหมือนฟังพระอาจ๋ารย์เตื้อนึ่งแหละ โอ้ ฟังตลอดเลยครับ เนาะ ครับ ทุกวันพุธนี้ผมฟังเลยครับ ครับ เนาะ อ๋อ ทุกวันพุธ วันนี้วันพุธพอดีนะนี่นะ ครับ ปะพระอาจ๋ารย์พอดีเนาะ อ๋อ เป๋นความลับอีก โอ้ ผมม่วนดีครับเนาะ ม่วน ต้านเทศน์นี่ม่วนขนาดเลยครับเนาะ ม่วนขนาดเลยครับ มันก็อันอู้อันศรัทธาญาติโยมนี่ก็ถือโอกาสสนทนาธรรมเนี่ยเนาะ เออ แน่กะครับ เนาะ มีความสุขตึงเปิ้นตึงตั๋วนะป้อเนาะ ครับ ได้เลย โทรมากำลังใจ๋ต้านนะครับ สาธุป้อ สาธุ ครับ นมัสการครับ บุญฮักษา บุญฮักษา ฮะ อันแม่บัวลอยคนแม่สวย เจ้า ไหว้สาเจ้า เจ้า ฟังตลอด อ๋อ เลย วันนี้เชื่อมสัญญาณอันคลื่นสีขาวแหละ เจ้า วันนี้ เออ อยู่คนเดียวเนาะ เจ้า ใผอยู่คนเดียว ตุ๊เจ้าก็ว่าศรัทธา เออ คืออาจ๋ารย์สมศักดิ์ไปเจียงใหม่เยียะกะ เอ๊ะ บ่ฮู้นะ เพราะมันอยู่คนละวัดเนาะแม่เนาะ กะ เจ้า เออ อาจ๋ารย์อยู่วัดหยังนี่ พระอาจ๋ารย์ด็อกเตอร์พระมหาบวรวิทย์ อยู่วัดศรี เจ้า ไตรภูมิ อ๋อ วัดศรีไตรภูมิลำปางเพ่เจ้า เจ้า เจ้า เออ นั่นน่ะ ก็ฟัง น้องบ่าวอยู่ลำปางปู้นแน่ อยู่ตางใด มันจะอยู่ตัง มันทำงานอยู่ตี้อะหยังหา เดี๋ยวก่อน เซรามิกอะเจ้า เซรามิก อ๋อ มันอยู่หลายตี้เนาะ โห เซรามิกนักกะ โรงงาน เจ้า แต่ก่อนนี้มันอยู่ตี้ร้านอำพันธ์น่ะ ขายก๋วยเตี๋ยวอยู่หั้นน่ะเจ้า อ๋อ เจ้า เจ้า ขายสุรศักดิ์มนตรีน่ะ อ๋อ โอเค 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 เจ้า หิมขาย เจ้า ก็ชัด บอกหลาน บอกน้องแล้วเนาะ แม่ฟังตุ๊เจ้าลำปางตุ๊คนเน่อเนาะ ชัดเจนนี่เนาะแม่เนาะ เจ้า เจ้า สาธุเน่อ แม่บัวลอย เจ้า สาธุเจ้า แม่ยายพร หนองบัวแดง นมัสการเจ้า หายไปจัดเมินน่ะ ยังบ่หลับเตื้อนี่ ยังบ่หลับหยังเตื้อ ตุ๊เจ้ายังบ่หลับกำเตื้อ ศรัทธาหลับก่อนตุ๊เจ้าได้จะใด นอนฟังนั่น ฮะ เนี่ยเหรอ นอนฟังเนี่ยเหรอ สบายลูก ทำบุญ เนี่ยเหรอ ฮะ 104 เจียงใหม่นี่ อ๋อ 104 ของอันอาจ๋ารย์พระครูอวิศวัตรเปิ้น เจ้า วัดฝายหินเนาะ อันนั้น วัดอะไรนะ วัดฝายหิน วัดฝายหินเจ้า 104 วัดฝายหิน ต้องกราบขอบพระคุณครูบาอาจ๋ารย์ อาจ๋ารย์พระครูอภิวัฒนวิกรมตวย อาจ๋ารย์พระครูวิศวัตรตวย แล้วก็ครูบาอาจ๋ารย์ทุกรูปตี้เป๋นแม่ข่าย แล้วก็ศรัทธาญาติโยมกู้คู่กู้คนตวยเนาะ เจ้า แล้วก็ฟังพระมหา ฮะ สุชาติเนาะ เจ้า อันก็คนอยู่คนละวัด ไปไหนบ้าง เอ้ย บ่แน่ใจ๋ เข้ากรรมเนี่ย กะ ทอดฤๅษีอะ อ๋อ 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 เขาทอด เดี๋ยวนี้เปิ้นจัดงานมา นี่นี่กะ เอากับบึด กะ บึดกับ ไปถ่ายทอดที่ไหนบ้างกะ อ๋อ ก็เดี๋ยวก็ตัดไปตัดมา บ่มีปัญหา เอาสะดวกว่าเนาะแม่เนาะ ชัดเจนดีนะ เจ้า เจ้า ชัดเจนดีเลย สาธุเจ้า เจ้า สาธุเจ้า เจ้า นมัสการเจ้า เจ้า ฮะ แม่ติ๋มคนบ้านอุโมงค์ ไหว้สาเจ้าอาจ๋ารย์ เจ้า จัดเมินแล้ว บ่ได้หาโทรหาตุ๊เจ้าลำปางแหละ เจ้า โอ้ บ่ได้ฟังจัดเมินแล้ววันนี้ บอกว่าเปิดละไว้ แบบว่าท่านมาเนาะ น่ากะ อันเมินๆ มาเตื้อ ลำปางหนาวก่อเจ้า อากาศก่ำลังพอดี บ่หนาว เย็น แต่ว่าเย็นสบายอยู่เจ้า เจ้า เย็นสบาย เชียงใหม่ลำพูนก็เย็นพอดี อากาศพอดี พอดี ฟังคลื่นฝายหินนะท่าน ชัดเจนดี อ๋อ นะ ชัดเจนดีนะแม่แหละ คลื่นฝายหินเจ้า เจ้า สาธุแม่ สาธุ เจ้า สาธุแม่ติ๋ม สาธุเจ้า ฮัลโหล ฮัลโหล ใผหา สาเจ้า แม่หยัง ท่านพระครูเจ้า เจ้า แม่หยัง อันนี้ท่านบวรวิทย์แม่นก่อเจ้า ถูกต้องเจ้า โอ้ แม่โทรมาหมู่กี่เตื้อ หัวมือ กะ มือป้าแป๊ก มาแม่นัก แม่ลาพรเวียงป่าเป้า อ๋อ เจ้า แม่ลาพร แม่ลาพรเกยโทรมาแล้วนี่ อันเปลี่ยนเบอร์โทรกะ อันเจ้า มันเติมเงินบ่เข้าก็เลยเปลี่ยนเนี่ย เออ นั่นถึงว่าน่ะ แม่ลาพรนี่เกยโทรหาพระอาจ๋ารย์แล้ว อันนี้เบอร์นี่ถูกต้องแล้วเจ้า อ๋อ ใจ้เบอร์นี่นะแม่เนาะ เจ้าแม่ โอ้ โทรหาท่านหมู่กี่คืนน่ะ กะ อันต้องหัวแม่มือแป๊บก่อน หัวแม่มือบ่แป๊บบ่ใจ้ติด ฟังท่านตลอดเจ้า เจ้า เพราะว่าอันบางทีเปิ้นก็เชื่อมสัญญาณ พระอาจ๋ารย์บ่ฮู้ก็มีนะแม่เนาะ เจ้า แม่สาธุ ขอบคุณครูบาอาจ๋ารย์ เจ้า อยู่ดีสบายดีเนาะแม่เนาะ เจ้า แม่สาธุ ดีละ จะได้กระบุญฮักษาเน้อ เจ้า เจ้า สาธุเจ้า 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 โอ้ วันนี้นี่ สายแน่นแน่นอนนะวันนี้นะ อันแม่สายทองบ้านโฮ่ง เจ้า สวัสดีเจ้าอาจ๋ารย์ บ่สบายหายละ เนี่ยก็เจ้า ตี้ว่าบ่สบายหายละกะ ก็บ่ค่อย บ่หายเจ้า เจ้า กะ พอดีใจ๊ไม้เต๊าอยู่ โอ้ แต่ว่าก็ไปอัน อะหยังก็กายภาพบำบัดโรงพยาบาลเจ้า กะ ไม้เต๊านี่เป๋นตี้จั้งตี้เปิ้งอย่างดีเลย เจ้า ก็แล้วกั๋นนะ กระดูกมันร้าวอยู่อะเจ้า สุมาเต๊อะเจ้า ก็ค่อยๆ เป๋นค่อยไป หาเอา เจ้า เอาไม้เต๊าเป๋นหลัก เปิ้นจะยาต่อเนื่องไป เปิ้นก็อินนะเจ้า กะ ดีใจ๋เปิ้นเอ็กซเรย์ก่อนเนาะเจ้า อ๋อ เจ้า พระมหาสมชาติก็มาวันตี้หยังเนี่ย เดี๋ยวนี้เปิ้นก็จะมาทำนี้นะ โยมว่าจะสั่งหนังสือไปถวายนะ เป๋นตะกร้าวันนั้นเปิ้นเอาไปบ่ดี เจ้า ทำกำเข้ามา เดี๋ยวเอารถมาอีกวันนี้นะ อ๋อ เจ้า ก็เอาสะดวกว่าแม่ หนังสือธรรมะเจ้า เจ้า เจ้า ได้กะ เอาสะดวก เปิ้นว่า มันนักล้ำไป เมื่อก่อนโยมแม่ไปกุฏิกุฏังไปตลอดอะเจ้า พอมาเจ็บเป๋น โอ้ กระบี่ พังงาก็ไปนะ เจ้า พระครูวัฒนวิกรมเปิ้นจัดไปเนาะ เจ้า ดีละ เดินตางแสวงบุญไป 3,000 ป๋ายเนาะ 3,000 นี่ก็นะเจ้า แล้วมันเป๋นอย่างนี้ก็คือตี้เก่าตี้หลังอันใดก็ โอ้ ดีก็ยังได้ไปฮู้ไปหันอยู่เนาะเจ้า แม่น กึ๊ดเถิงบุญ กึ๊ดเถิงกุศลนะเจ้า กึ๊ดเถิงอัน เจ้า ความดีตี้เฮาได้ทำไว้นะแม่เนาะ อันนั้นก็ ผลบุญกุศลมันได้ลบลี้เจ้าปกเกล้าทุกคนนะ เจ้า เป๋นเกินไกลฟ้ามหากุศล เป๋นสหายนต์กี่ค่ำน้ำกว้าง บุญกิ๋นบุญตานตี้เฮาได้สร้าง เป๋นตุงนำตางจ่องจักเนี่ย บ่ตกจ๋มแดนอันตรธานตี้พระพุทธเจ้าว่าไป จะเป๋นข้าวทิพย์น้ำทิพย์ปัจจัยติดตั๋วเฮาไปจ้านี่แหละ จ้าหน้านะเจ้า โอ้ย สาธุ สาธุ เป๋นกำกลอน เป๋นก๋ำลังใจ๋หื้ออาจ๋ารย์เน่อ ได้ยินก็ดีใจ๋เจ้า เจ้า เจ้า สาธุ สาธุ บุญฮักษา แม่เรือนคนบ้านแสนต๋อ ไหว้สาพระอาจ๋ารย์เจ้า แม่ เจ้า เจ้า ฟังอยู่นะ เจ้า ฟังแม่ขจารย์โมเดิร์นเจ้า ฮะ แม่ขจารย์โมเดิร์นแหละ เจ้า เออ ก็ดีเหรอ ชัดเจนดีเน่อ ชัดเจนดีนะแม่เรือนนะ เจ้า เจ้า ชัดเจนดี แม่หื้อก๋ำลังใจ๋เน่อ เจ้า เจ้า สาธุ สาธุเจ้า ว่าพระอาจ๋ารย์บ่ค่อยสบายจ๊ะ เออ แต่ก่อนหน้านั้นอันบ่ค่อยสบาย แต่เดี๋ยวนี้ดีขึ้นละ อ๋อ ปกติละ โอ้ แม่โทรสองสามคืนมานี่แม่โทรหา ติดหลุด ติดหลุดทุกคืนน่ะ บ่ได้ ตี้บ่ได้ มันจันเปิ้นเลย มันก็อันสายจะแน่นหน่อยนึ่ง วันนี้บุญนาค วันนี้นาบุญตี้สุดฤทธิ์นะ มันเป๋นจังหวะนะแม่เนาะ เจ้า นาบุญตี้สุดฤทธิ์วันนี้ เจ้า อยู่ดีมีสุข เจ้า อยู่ดีมีสุข เจ้า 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 สาธุ สาธุ แม่เอ้ย วังมน แม่เอ้ย ไหว้สาเจ้า เจ้า เจ้า เออ กั๋นโทรตึ้งติดสายจ๋นกั๋น มันเถิง ก็จะได้ยาก มันเถิงนักแก่ เหมือนอันสายมันนักน่ะ สายนักเนาะ สายมันนัก โอ้ย มันเถิงนั่นน่ะ วันๆ จะฟังต้านอาจ๋ารย์เนาะ วันนี้ มันเหมือน สัญญาณมันแบบอาจ๋ารย์เจ้า โอ้ ขอบคุณจัดหลาย ขอบคุณแม่ขายทุกแม่ขายตี้เชื่อมสัญญาณน่ะเนาะ เจ้า เออ เนี่ย ให้ก๋ำลังใจ๋ต้านอาจ๋ารย์นะเจ้า เจ้า สาธุแม่ เจ้า แม่เอ้ย ไหว้สาเจ้า สาธุเจ้า ฮัลโหล ครับ ไหว้สาเจ้า ใผแนะนำตั๋วตวย โอ้ย โอ้ย มาเถิงมาเจ้า มันก็ได้โทรมาเตื้อเดียว ฮะ รอบได้โทรมาแล้ว อันนี้แม่หยัง เออ แม่บัวคำ ตาจ๊าง เวียงสองล่อง แม่หยังก่อ ปูน แม่หยังก่อแม่ แม่บัวคำ โอ้ ตาจ๊าง เวียงสองล่อง แม่บัวคำ เวียงหนองล่อง เวียงหนองล่อง ลำปูนเนาะ เจ้า ฟังคลื่นห้วยตองสักเน่อ โอ้โห ชัดเจนดีขนาดเลย ชัดเจนดีกะ เจ้า แสดงว่าฟังธรรมตลอดนะนี่นะ เออ ฟังเหมือนกั๋น เมื่อกี้ก็ฟังเหมือนกั๋น ม่วนเนาะแม่เนาะ ฟังธรรมแล้วม่วนใจ๋เนาะ ม่วนนี่เนาะ เออ บางคนก็อัน ฟังม่วนน่ะ บางคนก็อยู่อันในสุดห้องพระตวบฟังธรรม ปะตรู อย่างมาสุขแก่แต่ว่า เจ้า ม่วนนี่ บุญก้ำบุญจูนเน่อ เจ้า ไปหาก็บ่ได้เนาะ มันก็ เจ้า มาแต่กับแป้งกับกานะเนาะ โอ้ย ผู้เฒ่าผู้แก่ก็อาศัยวิทยุนี่ก็เป๋นเปื้อนเป๋นป้อง เจ้า เป๋นสิ่งตี้ดีเจ้า เพราะว่าบางทีมันง่อมมันเหงา ฟังธรรมะไป อู้กั๋นไป เจ้า ไปสายเจ้า เจ้า สาธุ แม่บัวคำ สาธุ สาธุ สาธุเจ้า หาแม่กับแก้ว แม่กับแก้ว ไหว้สาเจ้า วันนี้ออกไก๋ดู อ๋อ วันนี้ ห้วยตองสักปุ้น วันนี้ไปไก๋ ญาติโยม วันนี้ญาติโยมมานักเนาะ แม่ขจารย์ สาย วันนี้บ้านกล้วยแสก แสกสะโคนเน่อ รับเหียก้าปี้น้องบ้านไก๋หมู่นี่ สงสัยอะ เออ อัน หานโทรมาหลายคนอยู่ตี้จังหวะมันได้เจ้า แม่นเจ้า หัวแม่มือกับแปดคน เป๋นคน เป๋นคนเนาะเจ้า ฟังกั๋นนักเนาะ เออ ไปหลายคลื่นเนาะเจ้า อาจ๋ารย์ ก็ไปหลายคลื่น เพราะแสดงว่าศรัทธาเนี่ยสนใจ๋ในก๋านฟังน้ำฟังธรรมกั๋นนี่กะ โอ้ สุขใจ๋เจ้า ตี้ศรัทธาเปิ้นตั้งใจ๋นะ สุขใจ๋ ธรรมะมีหมดอะเจ้า คลื่นสีขาวทักคณะ ท่านอาจ๋ารย์เจ้า ก็น่าจะแปดจังหวัดอะ เจ้า แปดจังหวัด โอ้ย เดี๋ยวแม่ขนลุกเลยตี้มาเทศน์หลวงปู่ตี้เขาก่อนเนาะ แม่ขจารย์เนี่ย อย่างวังเหนือ อย่าง โอ้ย มากั๋นนักแต๊เลย แต๊นะ เปิ้นดึงเอากั๋นแต๊นะ รวมตั๋วกั๋น เวลาไปไหนมาไหนนี่รถเป๋น เป๋นสิบๆ ซาวๆ เป๋นหลายสิบอะ ตู้ๆ เจ้า นั่นก็ถือว่าแสดงว่าอันผนึกก๋ำลังกั๋น เวลาไปไหนมาไหนอะเนาะแม่เนาะ เจ้า โยมแม่กับ ปิ้นจวนไปไหนก็ไปหมดอะ ไปก็ไปเจ้า ถ้ามีก๋ำลังนะ ควรไป ถ้าสะดวกโตย มีก๋ำลังโตย ไปยามไปได้นี่นะ อาจ๋ารย์ ถ้ามีโอกาส ตึงบ่ได้ไปไหนแล้วน่ะเจ้า เจ้า ยกเว้นว่าอันคนตี้บ่สะดวก สุขภาพบ่สะดวกกา บ่มีเวลากา เอกะ ก็บ่มีโอกาสได้ทำแล้วเนาะ เออ ดีละ บางทีถ้าแล้วนะกะ กับแม่บุญเย็นก็ไปแล้วก็ลงมาเนาะ ไปเอาตังเก๊าเปิ้นมาก่อนเนาะเจ้า นี่หลายคนนั่นตี้เดินตางตลอดนะเนาะแม่เนาะ โอ้ ก็ว่า คือขนาดน้อยแม่เนาะ ตึงจะมีใผเหมือนเฮาเนาะ เหมารถตู้ไปตระเวนวัด โอ้ สาธุ บุญใผบุญมันเนาะ โยมแม่ก็ว่าจะเอี้ยเนาะอาจ๋ารย์ ดีกะ อันร่วมก๋านร่วมงานไปหั้นไปนี่ม่วนดีเจ้า วันนั้นก็ไปปากตางเจริญเนาะ พระอาจ๋ารย์ อ๋อ ต้านมหาเปิ้นปาไปแอ่วหม่อนฤๅษี เจ้า อันวัด บ่ได้ไปแหมวัดหม่อนห้วยแก้ว บ่ได้ไป นะ ตึงได้ไปนะ เปิ้นมีงานใหญ่เนาะเจ้า เจ้า แล้วช่วงใดตี้สะดวกก็ไป เจ้า เจ้า สาธุ มันใก้แสกอย่างนี้เจ้า ได้เลย สาธุแม่ สาธุ ภูมิใจ๋คนอาเปิ้นฟังกั๋นไก๋ขนาดเลยเนาะเจ้า เจ้า สาธุ เจ้า สาธุ สาธุ ต้านบ่หลับเตื้อเน่อ เจ้า ฟังอยู่นะเจ้า จะไปหลับเตื้อ เจ้า เจ้า ศรัทธาจะไปฟังหลับฟังนอนเตื้อนะ ศรัทธาตี้โทรมาแล้ว พระอาจ๋ารย์บ่ได้ฮับนะ หมั่นโทรเอาเน่อ หมู่แม่มือต้องแป๊บก่อนนะ เนาะ อันแม่ศรีเขื่อนยาง เจ้า เจ้า ปดจนปด ฮะ หัวแม่มือต้องแป๊บสามหัวแม่มือก่อนนะ ฮะ ไม่ดี ท้อใจ๋บ่ท้อ ก็ใจ๋บ่ท้อละอีก วันนี้ซ้ำฮ้ายกะ วันนี้แปดจังหวัดทั่วไปเจ้า นี่เรียงกั๋นเป๋นตั๊บเลยนะ บ่าเดี่ยวนี้นะ เจ้า เออ เพราะว่าอันเปิ้น อันเชื่อมสัญญาณ ลิงก์สัญญาณไปเนาะ ไปอันจังหวัดต่างๆ ดีละ แสดงว่าศรัทธาเปิ้นฟังธรรมกั๋นหลาย พระอาจ๋ารย์ยังแฟนดี ดีนะเจ้า ปกติละ ปกติละเจ้า อันถ้าหล่นได้ก็หล่นตัดๆ แล้วเดี๋ยวนี้นะ เออ ก็อันตัดหญ้าตัดโก๋งทำงานปกติละ อันเจ้ามันจะเป๋นอย่างง่ายๆ ซะมะเนี่ย อู้นักบ่ได้เดี๋ยวแม่แก้วจะเสยหัวเอา ดีตี้เจ้าบ่หายเนาะ เออ ฮะ ดี ดีตี้ ตุ๊เจ้าบ่หาย เออ บ่หายไปไหนอะ จะไปไหนตุ๊เจ้า แวดๆ วันๆ แถวเนี่ยเนาะแม่เนาะ เป๋นมหาโดดละ จากสดแล้วก็โดดเลย เปลี่ยนจื้อก็ได้เหรอ เปลี่ยนจื้อเป๋นมหาโดด เออ มหาโดด ได้ ได้เจ้า ชัดเจนดีนะวันนี้นะ เจ้า ชัดเจน เจ้า สาธุแม่ เจ้า สาธุ สาธุ เจ้า แม่คำนวณ เจซ้อน เจ้า กราบไหว้สาเจ้า ท่านอาจ๋ารย์ ชัดเจนดีก่อ ชัดเจนดีเจ้า กะ คนเจซ้อนเนี่ย คนไทยจะหนาวเนาะ คนเจซ้อนนี่นะ กะ มันหนาวต๋อนใดก่อนนะเจ้า กะ เจ้า หมอกเย็นๆ สักหน่อยเนี่ย เออ เย็นหมอก มันหมอกเผาข้าวหลามกิ๋นม่วนๆ นี่อี เจ้า อันอย่างนั้นคือ ออกแต๊กะ ออกแฮง แน่ ตะคืนแต๊เนี่ยกะ คนแต๊เหรอ ตะเจ้าแต๊เนี่ยกะ จะโทรไปกะกั๋วเปิ้นแฮง กะ ตะคืนอันรายก๋านสดเจ้า ตะคืนนี่นะ อ๋อ เจ้า ก็ฟังอยู่นำคืนนะ ฟังอยู่เนาะ เจ้า คืนกะอันบรรยายธรรมมึนหน่อยนึ่ง เจ้า เป๋นสาระธรรม โอ้ ศรัทธาฟังจะได้สบายใจ๋ ศรัทธานี่ นับว่าเป๋น มีโจคดีขนาดอะ จุ่มได้ว่างอะหูนี่นะ เออ นอกจากต๋นนั้นมาหาต๋นนี่ โอ้ เปิ้นตึงบ่ได้ขาดเนาะ ตึงแต๊นะ โอ้ย เจ้า อันหัน เปิ้นจัด ศรัทธาฟังธรรม จื้นใจ๋ อภิวัตน์ จื้นใจ๋เจ้า จื้นใจ๋ เพราะต่างคนต่างอันสร้างบารมี เจ้า ศรัทธาน่ะ เจ้า พระอาจ๋ารย์ก็มีความสุข ศรัทธาก็มีความสุขนะแม่เนาะ เจ้า ดีละ วันนี้ก็อยู่กับธรรมะตึงนั้นน่ะ หมู่ตี้โทรไปนี่เนาะ นั้นต้องอั้นน่ะเจ้า เถิงจะเป๋นตี้จั้งตี้เปิ้งเฮาได้เนาะ เจ้า เป๋นตี้จั้งตี้เปิ้งแต๊เจ้า เจ้า บ่เงียบบ่เหงาตวยหยังตวยกะ บ่เงียบบ่เหงาหยังอะ บ่ได้กึ๊ดไปหยังอะ ได้ ได้เจ้าเนาะ จะชัดเจนดีนะ เดี๋ยวพระอาจ๋ารย์ก็บ่ได้ไปเจซ้อนเมินละ เจ้า เจ้า เดี๋ยวถ้าไป เดี๋ยวตั้งแต่ของมี เดี๋ยวว่างๆ จะได้ เอ้ย ก็ถ้าว่างเนี่ย ตึงบ่ว่างอะ อู้เถิงนี่นะ อันครูบาอาจ๋ารย์มันเขื่อนสีขาวนี่ ตึงบ่มีใผว่างนะ ได้อินดูมันตุ๊จะ งานมันหนักแหม งานมัน เจ้า หนัก ก๋านงานหนัก งาน จุองค์เนาะ เจ้า แจ้งตั้งแต่มืดยันมืด มืดยันดึกอะ เจ้า ฟังเปิ้นอู้ก็น่าได้อินดูอะเจ้า เจ้า ก็แต่ก็ยังว่านะ ก็ต่างอันต่างคนต่างทำหน้าตี้ ตุ๊เจ้าก็ทำหน้าตี้ไป ศรัทธาก็ทำหน้าตี้ไป เอกนะแม่ เจ้า เนาะ เป๋นก๋ำลังใจ๋หื้อเน่อเจ้าเน่อ สาธุ เจ้า สาธุ ขอบคุณ สาธุ สาธุ สาธุเจ้า ฮัลโหล เจ้า นมัสการเจ้า เจ้า ศรัทธาตกหัวจ้าง เจ้า ว่างเลยตั๊กกั๋นดีอะ เออ มันตึงจะได้ตั๊กกั๋นดีอะ ไปปะกั๋นในก๋านในงานนี่นะ คนมันหลายเนาะ ตั๊กกั๋นนะ เออ มึงฟัง กูฟังเนาะ เจ้า ก็อันนั้นก็ปั๊บไปจะอันน่ะเนาะแม่เนาะ แล้ว ได้หันหน้ากั๋นดีแล้ว เออ หันหน้าก็จื้นอกจื้นใจ๋ เจ้า เจ้า สาธุ ได้ยินเสียงก็นึกว่าเป๋นของปลอม จิโตจะจำว่าจิสามเตื้อแล้วเนี่ย จ้ะ จิสามเตื้อเลย สาธุแม่ เจ้า สาธุ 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 สาธุเจ้า หลับดีหน่อยเน่อ เจ้า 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 จ้า แม่สุแก้ว เจ้า กราบไหว้สาเน่อท่านอาจ๋ารย์เจ้า เจ้า โอ้โห เสียงแต่ เสียงว่าติดหลุด ติดหลุด โอ้ ฮะ โอ้ย เป๋นบุญเป๋นกุศลเน่อ เต็ก ได้ ฮะ ติด ได้ติดนี่นะเจ้า เต็กไหนก็ได้อีก เจ้า ศิลาพร สิทธิอะ มันโฮงละปูนนะ เจ้า โอ้ ฟังคลื่น 98.75 วัดห้วยตองสักเนี่ย เออ ห้วยตองสัก ชัดเจนนะท่านพระอาจ๋ารย์เจ้า ชัดเจนนี่นะแม่นะ เจ้า เออ ดีละ โอ้ บุญฮักษา บุญฮักษา เมินแล้วนี่ บ่ได้อู้กั๋นนี่นะ เจ้า เป๋นบุญ เป๋นกุศลเน่อ เต็ง เต็งมาตั้งแต่สายแรก เจ้า โอ้ สาธุ สาธุ เจ้า ท่านพระอาจ๋ารย์ เจ้า สาธุ โอ้ ท่านพระอาจ๋ารย์สบายดีก่อเจ้า เจ้า สบายดี ต๋ามอัตภาพของตุ๊เจ้านี่ล่ะ เจ้า สบายดี ขอหื้อสุขภาพสมบูรณ์แข็งแรงเน่อ สาธุเหมือนกั๋นเน่อ เจ้า กราบไหว้สาเน่อ เจ้า ท่านพระอาจ๋ารย์ สาธุ เจ้า สาธุ สาธุ เจ้า เจ้า ศรัทธา ฮะ เดี๋ยวเน่อ ฮับอาจ๋ารย์สักกำ ฮะ แม่วิน คนนาจลา เข้าใจ๋ โอ้ ไหว้สาพระอาจ๋ารย์ เจ้า เออ ม่วนดีนะ เออ เจ้า บ่ได้ฟังพระอาจ๋ารย์มันนอนบ่หลับแล้วพระอาจ๋ารย์ ก็นอนบ่หลับแล้วนี่ ฟังแล้วนอนหลับสบายแล้วนะ เออ ต๋อนนี้สบายแล้วเนาะ โอ้ สายหนักเนาะพระอาจ๋ารย์ โอ้ วันนี้หนักขนาดอะ โอ้ หลายตี้หลายตางเนาะ เจ้า หนักขนาดเลยแหละ อันเปิ้นเชื่อมสัญญาณไปหื้อทั่ววันนี้นะ เนาะ หนักขนาดเลยอะ เจ้า ก็อันเลี้ยงกั๋นเป๋นตับยังว่านะกะ เจ้า เออ ก็คนละน้อยคนละนิด ทักทายกั๋นก่อนเนาะ บางทีก็ เจ้า เจ้า ได้อู้ได้จ๋าก็จื้นอกจื้นใจ๋ เจ้า ดีกะฟัง ตุ๊กวัน ก็ฟังกั๋นนักนะบ่าเดี่ยวอะ โอ้ น่าจะลาแหละ เจ้า เจ้า แล้วเปิ้นบ่ได้โทรเตี้ย บ่ได้โทรเตี้ย เออ จะใดก็อันฝากทักทายศรัทธานาจลาตวยเน่อ นาจลาฟังนัก กะ บ่าเดี่ยวนะ ก็ได้โอกาส ก็ยังว่า เดี๋ยวถ้าพระอาจ๋ารย์บอกว่า อันว่างๆ จะไปแอ่ว เดี๋ยวศรัทธาว่าบ่ได้ หาหม่อมได้แอ่วสักเตื้อ มันตึงบ่ได้ไป วันนั้นมาแอ่วพระอาจ๋ารย์เนาะ ถ้ามีจังหวะ ถ้ามีโอกาสเนาะแม่เนาะ แต่แม่ตะก่อนปี๋มาแล้ว ปี๋แล้ว ปี๋แล้วก็ตี้ว่าไปพระอาจ๋ารย์วัดนาดาวอะ เออ ปี๋แล้วกะ เนาะ ปี๋แล้ว เจ้า ปี๋นี้ เอ๊ะ เปิ้นเผาแล้วยังน่ะ เปิ้นเผาแล้วยังอะ ยังเจ้า แหละ อ๋อ วันเผาอาจจะได้ไปอยู่อะเจ้า เนาะ ได้มาอยู่ ได้ มี จะได้ มีจังหวะจะได้ก็จะแวะไปเน่อแม่เน่อ เจ้า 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 สาธุ เจ้า สาธุ สาธุ เจ้า ไหว้สาเจ้า สาธุเจ้า ยังบ่หันศรัทธาตางเจียงฮายแป้น่าน อันพะเยาเตียนเน่อ บ่แน่ใจ๋ว่า อันสถานีแถวๆ นั้นเนี่ย เปิ้นได้เชื่อมสัญญาณหรือไม่ เพราะว่า สัญญาณตี้ได้เชื่อมไป ลำปูนแน่นอน 104 แน่นอน ตางเวียงป่าเป้าแน่นอนนะ ตี้โทรหาพระอาจ๋ารย์นี่นะ ศรัทธาเจห่มยังบ่ได้ยินเสียงกำเตื้อเน่อ ศรัทธาเจห่มนี่นะ แล้วก็ตางเจียงฮายเนาะ ตางเจียงฮาย พะเยา แป้ น่านนะ ถ้าปกติถ้าได้เชื่อมสัญญาณทุกสถานีเนี่ย ก็จะได้ยินโดยถ้วนหน้ากั๋นนะ ตี้จะได้ถือโอกาสทักทาย เพราะเป๋นรายการของก๋านสนทนาธรรม บางทีเนี่ย เวลาศรัทธาโทรมาเนี่ย ก็ถือว่าเป๋นก๋านหื้อความสุขกับอันผู้เฒ่าผู้แก่ เปิ้นได้อู้ได้จ๋า หายง่อมหายเหงา ได้ทักทายกับตุ๊เจ้าจาอั้นจาอี้ก็สุขใจ๋ หายง่อมหายเหงา เนี่ย ไอ้ตั๋วหายง่อมหายเหงาเนี่ยก็เป๋นธรรมเหมือนกั๋นนะศรัทธานะ เพราะว่าเป๋นวิธีก๋าน เป๋นเรื่องตี้ศรัทธาฟังแล้วมันโล่งใจ๋สุขใจ๋ ไอ้ความโล่งใจ๋สุขใจ๋ได้อู้ได้จ๋าเนี่ย บางทีมันจ้วยในเรื่องของความกึ๊ด โดยเฉพาะในเรื่องของจิตของใจ๋นะ มันเบาสบายนะ ศรัทธาอันได้ยินเนาะ ได้ยินได้ฟังสุขใจ๋อะ แล้วก็มีโอกาสได้อู้ได้จ๋ายิ่งสุขใจ๋ อันนี้แหละ ไอ้ความสุขใจ๋ตั๋วเนี้ยมันเป๋นก๋านบ่มเพาะนะ แล้วก็เป๋นเรื่องของจิตตี้จดจ่อ หรือเฮาอาจจะฮ้องว่าเรื่องของจิตตี้เป๋นสมาธิ คือมีสมาธินะ มีจิตใจ๋จดจ่ออยู่กับโทรศัพท์ จิตจ่ออยู่กับก๋านอู้ จิตจดจ่ออยู่กับเรื่องบุญเรื่องกุศลนะ พอจดจ่อกับสิ่งตังหลายเหล่านี้ ศรัทธาก็ม่วนใจ๋ละ ไอ้ตั๋วม่วนใจ๋นั่นแหละเป๋นก๋านบ่มเพาะนะ หื้อจิตของเฮาเนี่ยชโลมไปด้วยความสุข เป๋นเรื่องของธรรมะนะ เป๋นเรื่องของเฮาตังหลายตี้จะต้องจ้วยกั๋นนะ จ้วยกั๋นอันปรับหั้นน้อยนี่น้อยเนาะ ศรัทธาเนาะ ฮะ แม่นิตยา ฮะ แม่นิตยา แม่นิตยา เจ้า เจ้า แม่นิตยา เจ้า เจ้า มือแป๊บแล้วกา ตะคืนโทรไลน์ไปยังบ่ฮับ ก็ว่า เอ๊ะ บ่ลังต๋อนท้ายเนี่ย เอาอันเทปมาเหียก้า อิ่มใจ๋แหละ บ่ใจ้ หลายรอบแล้วตะคืนนะ มือแป๊บก็มาแป๊บอะ ไลน์ไป ก็ติดเหมือนกั๋น แต่ต้านบ่ฮับแน่ มือแป๊บก่อ บ่แป๊บเก่า เดี๋ยวนี้นะ มือบ่แป๊บ รอจังหวะ ต้องมือแป๊บอะ บ่าเดี่ยวนี้ได้จิ๋วใหม่กะ กะ เปลี่ยนจิ๋วใหม่มาหาโดดนี่แหละ ศรัทธา ศรัทธาจ้างตั้งจื้อแต๊ะเดี๋ยวนี้นะ คือศรัทธาตั้งจื้ออย่าง เป๋นมหาโดดละ โดดหั้นโดดนี่ โดดติ๊กติ๊ก อากาศเย็นสบายเจ้า บ่หนาว บ่หนาว บ่หนาวเนาะ เออ บ่หนาวอะ เย็น เย็นสบายอะ เย็นสบาย ห่มผ้ายังฮ้อนเนี่ย ซ้ำไป เจ้า ตะวา ตะวาไปบุญญาวาสบ่ได้หันกั๋นสักกำเนาะ อะ โยมแม่ก็ไปนะ กะ ตะวา อ๋อ โอ้ พระอาจ๋ารย์นึ่งวนๆ อยู่หั้น ไปกะ อ๋อ พระอาจ๋ารย์ ถ้าเป๋นงานหลวงปู่ ถ้าบ่ติดอย่างเป๋นแต๊เป๋นว่า พระอาจ๋ารย์ก็จะไปอยู่อะเจ้า เจ้า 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 ก็ไปเยียะเนาะแม่เนาะ โยมแม่ก็ไปเอารถเครื่องไปสองคน เจ้า แม่บัวไขก็ไปของเขา รถเครื่อง แต่ว่ามันไกลเนาะ ได้ ได้ ดีละ เดี๋ยวมีโอกาสปะกั๋นในตางถ้ำหลวงเน่อ เจ้า เจ้า สาธุ เจ้า สาธุเจ้า แม่จันเป็งคนละปูน เจ้า เจ้า ฟังอยู่ สบายดีอะต้าน สบายดีกะ ตุ๊เจ้าสบายต๋ามตุ๊เจ้าเนี่ย หนาวบ่ ลำปางหนาวบ่ บ่ได้หนาวนะ เขาว่าลำปางหนาวมากนะ ยังหนาวแต๊เตี้ย หนาวกั๋น ไผก็เย็น มันลุกมามันเจ้าเย็นนั่นน่ะ กะ บ่หนาว อัน เจ้า อากาศเย็นๆ เนี่ยเจ้า เจ้า ใก้แจ้งก็หมอกห่มผ้าม่วนเนี่ยอันน่ะ เจ้า แต่บ่หนาวแต๊ หมอกมันหนาวมาอีกแล้วนะเนาะต้านเนาะ ฮะ หมอกมันหนาวมาอีกแล้วนะ เออ มันต้องหนาวน้อยกะ อันจะได้อัน หนาวก็แก่ก็บ่สู้นะ ฮะ หนาวแก่มันจะได้อันเผาข้าวหลามนะ มีเนี่ย ฮะ มีกะ มี โอ้ ลำปางปะเลอะข้าวหลามนี่ ปะเลอะ ตังปู๊นบ้านเฮา ตังปู๊นตังบ้านแม่เจียงฮาย ตังหาดปะเลอะ กะ เจ้า บ้านเกิดเมืองนอนในเจียงฮาย แล้วมาอยู่ละปูนไปได้ 50 กว่าปี๋ละ โอ้ มาอยู่ละปูน ได้แฟนคนเท่ ได้แฟนคนละปูน กะ อยู่ตี้ไหน อำเภอหยัง ของงัวเจ้า บ้านของงัว อ๋อ ของงัวเนาะ เจ้า ดีละ อันนี้ได้ทักทายกั๋นนะแม่เน่อ ไหว้สาเจ้า เจ้า สาธุ เจ้า สาธุเจ้า เจ้า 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 แม่จันเป็งคนละปูน อ่ะ มา ใผใจ๋ หลายคน อันเปิ้นโทรมาได้เน่อ จังหวะนะ ศรัทธานะ จังหวะมัน อันก็ มันติดสายอื่นอย่า บางคนก็ โอ้ ยังแต๊ยังว่าอยู่นะ ฮัลโหล ฮัลโหล แม่หยัง แม่จินดาเจ้า โอ้ บ้านป่าแฝก แม่จินดา อำเภอ เปลี่ยน แม่ใจ เปลี่ยนเบอร์กะ เจ้า เปลี่ยนเบอร์แล้วเจ้า เออ เถิงว่าน่ะ ปกติเกยหาพระอาจ๋ารย์แล้วนี่ เจ้า เจ้า เออ แม่ใจ๋พะเยานี่ เจ้า ตี้ป่าแฝกเนี่ยเจ้า อันสถานีเปิ้นก็เอาหื้ออะกะ อ๋อ ได้ฟัง นั่นน่ะ เปิ้น น่ะ พระอาจ๋ารย์เถิงว่า อันทักไปตี้ละตี้ละตี้ แสดงว่าตางพะเยาเนี่ย เชื่อมสัญญาณละ เจ้า บ้านแม่ อันบ้านป่าแฝกนี่แม่เจ้า กะ หมู่ 8 เนี่ย บ้านป่าแฝกแหละแม่ละ เจ้า เจ้า อ๋อ แต่ชัดเจนดีก่อ เจ้า ชัดเจนดีเจ้า โอ้โห เนี่ย ฟังตลอดเลยนะแม่จินดาเนาะ เจ้า ฟังตลอดแล้ว บ่ลำได้โทรอะเจ้า เออ มันเป๋นหยัง ฟังเปิ้นโทร มันเป๋นหยัง เอาสะดวกว่า สะดวกมาได้ก็ว่ามานั้นนะ เจ้า แม่จินดา สาธุเจ้า เจ้า สาธุเจ้า มาเข้าใจ๋ หลายคนหลายท่าน อันตี้โทรมานี่ อันก็โทรมาแล้วพระอาจ๋ารย์บ่ได้ฮับตะกี้นั่นนะ หมั่นเอาก็แล้วกั๋นเน่อ หมั่นโทรเอาก็แล้วกั๋นเน่อ เออ ถ้าบ่หมั่นโทรนี่บ่ได้นะ ศรัทธานะ ต้องหัวแม่มือจ๋นแปบๆ นะ อ่ะ แล้วเรื่องตะกี้ตี้พระอาจ๋ารย์อู้เถิงอะเนาะ เรื่องของอันก๋านตี้ได้ร่วมสนทนา มันเป๋นความสุขเนี่ย ก็ถือว่าเป๋นธรรมะ แม่บุญนาค เจ้า เออ วันนี้โจคดีนี่นะ กดทีเดียวได้นี่นะ โอ้ วันนั้นกดเป๋นเจ๊าเจ้า ตันเปิ้นเลยอะ กะ วันนี้ยังโจคดีแต่ว่าว่างพอดีปุ๊เลยเนาะ วันนี้กดเตื้อเดียวเตื้อนี่ เออ นั่นน่ะ จังหวะอย่า จังหวะดี อยู่ตี้ประตู๋หั้นลอ เพราะใค่อู้อาจ๋ารย์สักกำสองกำ เพราะว่าโทรศัพท์บ่ได้อู้กั๋นนี่เนาะ ตะวากะแม่ ปะปะอะ ตะวาเจ้า กี่โมงน่ะ เขาเจ้าเปิ้นก็เลิกหมดมา อ๋อ แม่อยู่กี่โมง ไปเถิงกี่โมง ไป เข้าไปในเปิ้นคนเต็ม เปิ้นหื้อออกมานอก เจ้าก็เอาตังค์ไปหอมกั๋นแท้ตี้ พระหยังมาหัวตี้ประตู๋หั้นว่า แม่ไปดู อ๋อ พุ้นเด้อ บนนี่เต็มแล้ว อี้นะ อ๋อ พระอาจ๋ารย์ก็ไป เจ้าก็มานั่งประตู๋อยู่นอกเฮ้ พระอาจ๋ารย์ก็ไปตั้งแต่แรก ตั้งแต่แรกเลยเจ้า จ๋น จะเข้าไปในแล้ว เปิ้นบ่เข้าคน อ๋อ พระอาจ๋ารย์อยู่ในเป๋นหลัก ตะวานี่นะ นั่งอยู่หั้นนะเจ้า นั่งอยู่ร่วมพิธีเปิ้น ก็รอออกมาน่ะ เปิ้นขึ้นรถกั๋นเทื่อๆ เฮาก็รอ อาจ๋ารย์เปิ้นยังบ่ออกมา จะใค่อู้สักกำสองกำได้เนาะ โด เนี่ยมันโทรหาว่าแม่อยู่นี่เน่อ รออยู่อี้ ก็กวนเป๋นก๋านรบกวนเปิ้น มันเป๋นหยังพระอาจ๋ารย์เนี่ย ถ้าสะดวกพระอาจ๋ารย์จะได้ก็ตึงฮับอยู่แล้ว พระอาจ๋ารย์อันวัดเมืองหนองมนก็วัน วัน วันอยู่บนหั้นน่ะ เอา ตึงแบบไปเข้า เจ้า เข้าไปหาเปิ้นบ่ได้ เปิ้นกึ๊ดอยู่หั้นเต็มมัน กูเตียเข้าไปได้น่ะ เข้าไปนั่งได้น่ะ แม่มันนั่งไหนเดียว วันตะวานี่คนนักละแม่นเนาะเจ้าเนาะ เจ้า ตะวาคนหลายกะ เพราะว่ามันครบ 100 วัน ครบ 100 วันตี้ตะวานี่นะ อย่างก็อาจ๋ารย์จิรศักดิ์ก็มาอู้กำสองกำเนี่ย กะ เจ้า ก็บุญมัน มันนะ มันนักเนาะ บ่ได้อู้หยังดีสักกำอะ แม่นนะ ก็มาหา เจ้า ธุระนะ เปิ้นเตียวไปเตียวมา เตียวไปเตียวมาหั้นน่ะ อ๋อ กะ ก็ได้หอมสตางค์เปิ้นหั้น แล้วก็หยังก็ปู๋จา ปู๋จา เจ้า อันปฏิทิน อ๋อ เจ้า เจ้า สามแผ่น 100 ก็เลยเอามาไว้หื้อลูกหื้อหลานนี่เนาะ ดีกะ มันเป๋นปฏิทินอันล้านนาอย่า อันนี้ปฏิทินล้านนา มีหลวงพ่อหลายต๋นเนาะ กะ มีหัวพระอาจ๋ารย์แหละ มีเจ้า เออ ถ้ามี พระมหาสมชาติ กะ ถ้ามีนี่วันหลังปะ ตัดหัวพระอาจ๋ารย์แปะเลยเน่อ แต่บ่ได้ไปแต่เปิ้นเลยเจ้า เออ บ่ได้ไปเจ้า อ๋อ เปิ้นมหาสมชาติน่ะ หมู่นั้นมีหมดอะ ตุ๊งดอยลุงเดยนั่นน่ะ ตึงบ่ลำไปไหน บ่ได้ไปไหนเจ้า เพราะว่าก๋านมัน ก๋านมันหลาย อาจ๋ารย์ งานนัก เจ้า โอ้ ขยับมาตึงใค่ได้ ปล่อยเบอร์โทรติ๊กๆ อะ แล้วตังในก็ฮับ ฮับใหม่ๆ ติ๊กๆ ใค่ว่าเอี้ย โอ้ แต่เน้อ ตี้มาฮับ เออ โอ้ นานี่น้อยใจ๋ฮ้าย เออ เนาะ บ่ได้ดู วันนี้ วันนี้ ได้อู้กั๋นแล้ว จะไปปบก็ตึงบ่ปะ บ่ปบ จ้ะ สองเตื้อแล้วนะ บ่ปบ เออ แล้ว 50 วันก็ปบ วันนี้ จ้ะ 100 วันก็บ่ปบ วัน นี้ วันนี้ถือว่าโจคดีขนาด วันนี้ปิดซอยฉลอง วันนี้โจคดี โทรกำเดียว ขอโทรกำเลย เออ ติดแล้ว ติด อันนี้ก็ปิดซอยฉลองเลยวันนี้นะ ย่ำไป เจ้า เจ้า ดีละ เดี๋ยว เดี๋ยว ถ้าเปิ้นตั้งธรรมหลวง พระอาจ๋ารย์จะไปวันไหนเจ้า เออ จริงๆ อะ วันตี้ 23 พระอาจ๋ารย์น่าจะแวด 27 28 แวด แวดวันๆ 25 26 27 แถวนั้นน่ะเจ้า พระอาจ๋ารย์ตึงไปอยู่แถวนั้นอยู่แล้ว ส่วน 27 ไปเลยเจ้าล่ะ 27 ไป 28 ไปอยู่แล้วเจ้า พระอาจ๋ารย์ อันก็ อันยืนหลักอยู่หั้นอยู่แล้ว ยืน อันอยู่ประจ๋ำงานอยู่แล้วเจ้า เจ้า กำเดียวจะสั่งน้ำส้มน้ำหวานหื้อเขาไปถวายตี้พระอาจ๋ารย์หั้นก่อน ได้เลย ได้เลย แล้วก็ได้ปะพระอาจ๋ารย์ หื้อเขาไปแจก เออ ถ้า ว่า มาแผ่ไปหาพระอาจ๋ารย์เถอะ ถ้าไปหา เออ เจอแล้ว ถ้าไปหาอัน ไปในงานมาเซาะหาพระอาจ๋ารย์บ่ปะก็อัน บอกอันโฆษก โฆษก อี่แม่ขอไมค์กำ เดี๋ยวประกาศหาพระอาจ๋ารย์บ่ว่าวิทย์กำนี่เน่อ ขอไมค์โฆษกกำเน่อ เอ้ย หยัง อุตส่าห์ไปนั่งแถวหน้าน่ะ วันนั้นน่ะ จ้ะ สองครั้งละ ตึงปะ ตึงปะแหละ ออกมาหันกำแล้วอะ แสดงว่าพระอาจ๋ารย์อันหายตั๋วได้กั๋น กั๋นนั่นน่ะ ไปเยียะตี้ประตู๋ จะเข้าไปผ่อไปปบเปิ้นสักกำไหมเนาะ เจ้า มีอันอาหารกั๋นในอัน เปิ้นออกถ่ายไว้ นอก ถ่ายไว้ข้างนอก เออ พระอาจ๋ารย์ก็อยู่ในหั้นน่ะ บ่ได้หันหน้าว่าเป๋นใผเป๋นใผเนี่ย เจ้า หันคนก็เต็มนะ เป๋นอย่างนั้น ได้เข้าไปในได้หันตุ๊เจ้าคนนั้นคนนี้ เออ เฮาก็ยังจ๋ำเปิ้นได้พ่อง เจ้า เดี๋ยวเฮาไปปะกั๋นนะ งานปุ้นเนาะแม่เนาะ งานอันนั้น เจ้า อัน เจ้า ตั้งธรรมหลวงเนาะ เดี๋ยวเจ้าค่ะ เดี๋ยวเจ้าจะไปบ่ฮู้ไปวันไหนเตียเนาะ เจ้า สาธุ เจ้าไปแต่ไปวันน่ะ ได้เลย ได้เลย เจ้า สาธุแม่บุญนาค สาธุเจ้า เจ้า ไหว้สาเจ้า เจ้า พระอาจ๋ารย์ สาธุเจ้า ขอสาธุ สาธุ แข็งแรงด้วยกันเด้อ เจ้า เหลือตังอันเจียงฮาย ตังแป้ ตังน่านนะ ยังบ่ได้โทรมากำเตื้อ ว่าอัน วันนี้ลิงก์สัญญาณไปตังปุ้นหรือไม่ก็ แม่ทองสุข เจ้า เจ้า ก็นึกว่าอันของปลอมหั้นฮู้ กะ ของปลอมบ่ได้วันนี้ ไปอันเปิ้นลิงก์สัญญาณไปทั่ววันนี้นะ เจ้า เจ้า วันปุธตี้ 20 นี่ เออ วันนี้พระอาจ๋ารย์ออกก็บอกนี่ ลองโทรยามดอยอีกอะ เจ้า ถ้าบ่ติดงานเนี่ย ตึงได้ออกเจ้า อ๋อ แหละ ส่วนมากกะติดงานศพกา ติดประชุมออนไลน์กา ติดประชุมหมู่บ้านกา อย่าเจ้า เจ้า มันหลายเรื่องหลายราวเนาะ ฟังอยู่เน้อ เจ้า ฟังประจ๋ำเลยเจ้า เจ้า สาธุแม่อันทองสุข เจ้า สาธุ สาธุนะ จากน่านดงวังเงิน สาธุ สาธุเจ้า เรื่องของอันก๋านฟังธรรมเนี่ยนะ ศรัทธานะ หลายคนหลายท่านนะ อันมีใจ๋เปิ้นฮ้องว่า เป๋นผู้ใคร่ในธรรม นี่ก็ใคร่ในธรรมก็คือ แค่ศรัทธาส่งใจ๋ ตั้งใจ๋ว่าเฮาจะฟังธรรม ตึงบ่าวัน ตึงบ่าคืน ว่างบ่ได้ฟังมัน เพราะหยัง เพราะว่าฟังสิ่งทั้งหลายเหล่านี้เนี่ย มันบ่เยียะหื้อจิตใจ๋เศร้าหมอง แต่ว่าเฮาฟังเรื่องราวอื่นๆ ฟังข่าว ฟังหยัง บางทีเนี่ย มันจะเยียะหื้อจิตใจ๋เศร้าหมองตวยก็มี แต่ว่าฟังธรรมเนี่ย มันตึงใจ๋เศร้าหมอง ยิ่งฟังยิ่งสุขใจ๋เนาะ เจ้า ฮัลโหล ฮัลโหล เจ้า เจ้า แม่บัวลอง ขจรคำนะ ฮะ แม่หยังก่อ แม่บัวลอง ขจรคำ แม่บัวลอง แม่บัวลองอยู่ไหนนี่ เออ บ้านศรีดอนชัย ตี้แม่เอาไอ้ฝากพระอาจ๋ารย์ไว้น่ะ อ๋อ ตี้เอาโคมไฟสองแก่นน่ะ อ๋อ ศรีดอนชัยเฮานี่ ลำปางนี่ เจ้า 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 แม่ได้ฮับบุญแล้วเน่อ ได้ฮับบุญแล้วแหละ โอ้ สุขใจ๋จ้ะ เจ้า เจ้า ขอบคุณพระอาจารย์เน่อ เออ เนี่ย อันก็ เออ อนุโมทนาเนาะ ได้บุญละ อนุโมทนาเหมือนกั๋น ฟังชัดเจนดีก่อ ศรีดอนชัยนี่แม่ เนาะ ชัดเจนดีก่อแม่ เออ ขอ เจ้า เจ้า ขอหื้ออันครอบครัวของแม่บัวลอง ขจรคำ มีแสงสว่าง เจ้า แสงไฟฟ้าเนาะ เจ้า แสงสว่างไสว กับชีวิตมีแต่ความสว่างไสว เจ้า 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 ดีละ สาธุเนาะ เจ้า แม่บัวลอย หื้อกำลังใจ๋พระอาจารย์เน่อ สาธุ สาธุ ศรัทธาศรีดอนชัย เจ้า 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 ถือโอกาสทักทายศรัทธาศรีดอนชัยตวยเน่อ หลายคนหลายท่านหลายหมู่บ้านตี้เปิ้นฟังแล้วเนี่ย บ่ได้โทรมาก็นักก็หลายนะ ศรัทธานะ พอมีจ๋ำนวนนักจ๋ำนวนหลายนี่ก็ปรากฏว่ามีฝากโทรมาก็มีนะ ฝากโทรมา ฝากอู้ ฝากจ๋า ก็เป๋นสิ่งตี้ดี ย้อนไปตะกี้ตี้พระอาจารย์ได้อู้ทิ้งไว้ว่า จิตใจ๋ของเฮาเนี่ยนะ โดยธรรมชาติเนี่ย มันอยู่ตี้ว่า เฮาจะหื้อใจ๋ของเฮาเนี่ย แนบชิดกับสิ่งใดนะ ถ้าจิตมันแนบชิดกับบุญ ไอ้จิตฝ่ายบุญ เปิ้นฮ้องว่าจิตฝ่ายขาวเนี่ย จิตฝ่ายขาวหรือกรรมขาวเนี่ยนะ ก็จะมีก๋ำลังนักกว่า พอจิตเป๋นบุญเป๋นกุศล จิตฝ่ายขาวเนี่ยมีก๋ำลังนักกว่า จิตฝ่ายดำ จิตฝ่ายบ่ดีเนี่ย มันบ่มีก๋ำลังตี้จะเข้ามาแทรกในใจ๋ เพราะพระพุทธเจ้าตรัสไว้อยู่เสมอว่า จิตของคนเฮาแต่ละขณะขณะเนี่ย เกิดดวงเดียวดับดวงเดียว บ่สามารถตี้จะเกิดขึ้นพร้อมกั๋นสองดวงได้เลย นั่นก็แสดงว่า ขณะจิตนึ่ง มันจะเป๋นบุญหรือจะเป๋นบาปเนี่ย มันก็เกิดขึ้นขณะนึ่งเท่านั้น ถ้าหากว่าศรัทธาเป๋นผู้ใคร่ฟังธรรม มีจิตใจ๋แนบชิดอยู่แล้วสุขใจ๋ บางคนเนี่ย ตั้งหน้าตั้งต๋ารอ ก็บ่ได้จะเถิงเวลานี่หา ก็เปิดนาฬิกา ก็ผ่อนาฬิกา เตรียมเปิดธรรมะฟัง เนี่ย ศรัทธาก็สุขใจ๋ละ ไอ้สุขใจ๋ตั๋วเนี้ย จิตมันแนบชิดกับบุญ มันก็ศรัทธา นะ แม่ลุน ศรัทธาสันก๋ำแปง โอ้ จากเมินบ่ได้ฟังพระอาจ๋ารย์นะ เจ้า กี่ปี๋ละ ฮะ เออ ขอพระอาจ๋ารย์สุขภาพแข็งแรงสมบูรณ์นะเจ้า เจ้า เหมือนกั๋น อายุมั่นยืนยาว 120 วรรษา เจริญอยู่ในศาสนาอย่างยืนนานยิ่งขึ้นไปนะเจ้า ดู ดู เหมือนกั๋นนะก้า เหมือนกั๋นนะก้า เน่อ อายุยืนยาวเหมือนกั๋นเน่อ แม่ลุนเน่อ แม่ลุน สาธุเจ้า เจ้า สาธุ สาธุ บางทีอันเสียงมันดีเลย์ พระอาจ๋ารย์อู้แล้วอันบ่ได้ยินพระอาจ๋ารย์ก็มีเนาะ ธรรมดา จิตเนี่ยมันเป๋นเรื่องของความประณีตนะ ศรัทธานะ เป๋นเรื่องของประณีตแต๊ๆ เลย มีหลายตี้หลายแห่งตี้พระพุทธเจ้าได้ทรงตรัสในเรื่องของจิตเนี่ยนะ หลายครั้งหลายคราเลย เพราะว่าโดยตี้สุดแล้วเนี่ย จิตเป๋นใหญ่ จิตเป๋นประธาน จิตเป๋นหัวหน้า ก็เวลาจะทำจะอู้หยังก็ต๋ามเนี่ย ล้วนแล้วเกิดมาจากจิตตี้สะสมมาเนาะ ถ้าหากว่าสะสมในตางตี้เป๋นบวก เป๋นบุญ เปิ้นฮ้องว่าเป๋นปารมี มันก็เป๋นวาสนา ถ้าหากว่าสะสมในสิ่งตี้มันบ่ดี ตี้มันเป๋นบาป เป๋นอกุศลเนี่ย เปิ้นฮ้องว่าเป๋นสันดาน แล้วก็เป๋นอันสิ่งตี้บ่ควรตี้จะ สะสม แต่กระนั้นก็ต๋าม แต่ละคนแต่ละท่านเนี่ยก็จะต้องใส่ใจ๋เนาะ จะต้องใส่ใจ๋ จะต้องพิจารณาใคร่ครวญอยู่เสมอว่า เฮามีโอกาสได้ฟังน้ำฟังธรรมจากสถานีวิทยุ ซึ่งถือว่าศรัทธานี่โจคดีขนาดเลย อยู่ในบ้านในจอง บ่ต้องออกบ้านออกจอง บางคนก็อยู่ในมุ้งเนาะ บางคนก็อยู่ห่มผ้าตวบเอี้ย ห่มผ้าตวบนอนสบาย ฟังธรรมนี่นะ ฟังไปหลับไปก็มี อ้อ สบายตี้แหนมเต่าละนะ อันนี้ก็ถือว่าเป๋นความโจคดีของศรัทธาตวย แล้วก็โจคดีนอกเหนือไปจากนั้นเนี่ย จิตของศรัทธาใฝ่ในบุญ ใฝ่ในกุศล สิ่งเหล่านี้เนี่ย ถ้าหากว่าเฮาบ่ได้สะสมมานี่นะ มันจะม่วน ฟังธรรมมันจะม่วน มันก็ เฮาก็หันคนตี้เปิ้นบ่ฟังก็จะนักจะหลายลูก ว่าจวนฟังเปิ้นจะฟัง มันม่วนนะ และในความโจคดีของเฮาคือโจคดีตี้ใจ๋ของเฮาเนี่ยมันคล้อยมา นำคล้อยมาแล้ว เฮาฟังธรรมเป๋นตี้จั้งตี้เปิงโดยตี้สุดนะ บางศรัทธาบางคนนี่นะ มีวิทยุเครื่องเดียว เครื่องเดียวนั้นนะ แต่สุขใจ๋แต๊ๆ ซึ่งก็บ่ใจ้แปง กึ๊ดไปแหมด้านนึ่ง โอ้ ความสุขนี่มันบ่ใจ้ต้องลงทุนแปงอย่างนักอย่างหลายแล้วนี่ วิทยุเครื่องเดียวอะ 100 ป๋าย 200 300 400 500 ก็แล้วแต่ พอฟังแล้ว ความสุขเกิดจากสตางค์หลักร้อย แล้วฟังหลายปี๋ ดู คุ้มขนาดนั้นศรัทธานะ จะเปลี่ยนเฉพาะถ่านไฟฉาย หรือบางคนใจ๊วิทยุรุ่นใหม่ก็คือเสียบไฟฟ้าแน่ ก็ถือว่าคุ้มเนาะศรัทธาเนาะ ดังนั้น เฮาบ่ฮ้องว่าเป๋นเรื่องของความโจคดี เป๋นเรื่องของจิตตี้ผูกพัน ตี้สะสมไว้เนี่ย เฮาจะฮ้องว่าเป๋นหยังแหม จึงอยากจะหื้อหมู่เฮาเนี่ยฮักษาสภาพจิตของเฮาเนี่ย อย่างน้อยตี้สุด ก็ขอหื้อมีความสุข มีความสนใจ๋ในก๋านฟังธรรม พอฟังแล้วเนี่ย เฮาฟังมันๆ จากอันต๋นนั่นต๋นนี่ มันก็ฟังไปฟังมา ซ้ำไปซ้ำมา เออ เข้าท่าดีลูก พอเฮาอันไปเจอสถานก๋ารณ์แต๊ สถานก๋ารณ์จริง เฮาก็นึกเถิงกำสอนตี้ครูบาอาจ๋ารย์นำมาถ่ายทอด ว่าพระพุทธเจ้าเนี่ยทรงตรัสแนะวิธีก๋านในก๋านตี้จะประพฤติปฏิบัติจาใด อันนี้เปิ้นฮ้องว่าในเบื้องต้นเฮาก็จะต้องประคองหื้อจิตของเฮาเนี่ยแนบแน่นอยู่กับบุญ อยู่กับกุศลก่อน พอมันมีความแนบแน่นจาอี้แล้ว ยกระดับขึ้นไปแหม ยกระดับจิต ยกระดับความเข้าใจ๋ของเฮาเนี่ย นำไปสู่แก่นของพระศาสนา เพราะว่าสาระธรรมหรือแก่นธรรมของพระศาสนานั้นเนี่ย จะเป๋นตี้จั้งตี้เปิงของเฮาโดยตี้สุด บัดเดี๋ยวนี้เฮาอาจจะมีวิทยุเป๋นตี้จั้งตี้เปิง มีครูบาอาจ๋ารย์เป๋นตี้จั้งตี้เปิง แต่พอศรัทธาเข้าใจ๋แล้ว ตึงวิทยุ ตึงครูบาอาจ๋ารย์ก็เป๋นเพียงแค่องค์ประกอบ แต่ความเข้าใจ๋ธรรมะ เข้าใจ๋สัจธรรมเนี่ย มันเป๋นเรื่องของสติปัญญา คนจะป๊นตุ๊กข์ บ่ป๊นตุ๊กข์ คนจะมีความเครียด ความกังวล หม่นหมอง เสียใจ๋ น้อยใจ๋ หมู่นี้นะ มันเกิดมาจากใจ๋ เกิดมาจากตั๋วจิตของแต่ละคน ซึ่งสิ่งตังหลายเหล่านั้นเนี่ย เฮาได้ฝึกสติปัญญามาดี ฝึกสติปัญญามาปอเนี่ยนะ อมันไปเข้าใจ๋แล้ว มันบ่ต้องไปอัน ต้องท่องต้องหยัง เหมือนกับศรัทธาหันตั๋วเลขอ่ะ ก็สมัยเป๋นละอ่อนเนี่ย 2122 2423 6248 มันก็ แล้วบ่าเดี่ยวนี้อ๋อ ศรัทธาไปหัน เปิ้นหันอัน 10 บวก 10 ศรัทธาก็บ่ต้องไปท่องละ มันเข้าใจ๋เลย ว่ากำตอบมันคืออะหยัง เข้าใจ๋ทันทีทันใด ก๋านเข้าใจ๋ธรรมก็ลักษณะเดียวกั๋น เพราะว่าพอเข้าใจ๋แล้วเนี่ย มันจบอยู่แค่นั้น พอมันจบอยู่แค่นั้นเนี่ย เฮาก็ไตร่ตรองต่อว่า สิ่งอะหยังต่างๆ ตี้มันเยียะหื้อจิตใจ๋ของเฮาเนี่ยว้าวุ่น วุ่นวาย ขัดข้องขัดสน เศร้าหมอง ก็ไปดูหาต้นตอต้นเหตุขับได้ พระอาจารย์ได้กำชับอยู่เสมอว่า ศรัทธาฟังธรรมมาเมินๆ เนี่ย จะต้องขยับภูมิธรรมตั๋วเก่าเนี่ยนะ หื้อมันหนักแน่นมากขึ้น แต่ก่อนเนี่ย สมมุติแต่ก่อนเนี่ย เฮาบ่ได้ฟังธรรม มีอะหยังน้อยเฮาก็จัง เฮาก็ชอบจังคนนั้น หมั่นไส้คนนี้ อี้นะ แต่พอฟังธรรมหมั่นๆ หมั่นๆ จากกำสอนพระพุทธเจ้าว่า โดยตี้สุดแล้ว แต่ละคนนั้นเกิดแล้วต๋ายไป ทุกสิ่งทุกอย่างเกิดขึ้นแล้วดับไปทันที พอเฮาไปเข้าใจ๋ว่าทุกสิ่งทุกอย่างเกิดไป เกิดแล้วดับทันที บ่มีหยังตกค้างอยู่ แล้วเฮาไปเกลียด ไปโขด ไปบ่ชอบ ไปจัง สรุปแล้วเฮาจังอะหยัง จังใผ เมื่อสิ่งตี้เฮาจังอันดับแรกนั้นมันดับไปแล้ว สภาพธรรมตรงนี้ปรากฏขึ้นเมื่อใด ความบ่ยึดมั่นถือมั่นจะปรากฏขึ้นตราบนั้น ศรัทธาต้องขยับขึ้นขับได้ ต้องบ่เป๋นอย่างเก่าว่า พุทธเจ้าหื้อเฮาได้ขยับ เช่น ในความสุขมันก็ พุทธเจ้าได้ตรัสเถิงความสุขสามประก๋าน ความสุขสามประก๋านเนี่ย เวลาเฮาอู้เถิงมนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ หรือความสุขตี้มันจัดไว้สามระดับ มันก็ หนึ่ง กามสุข สอง ฌานสุข สาม นิพพานสุข เฮาต้องขยับแล้วนะ ศรัทธานะ ตั๋วฌานสุข ตั๋วแรก เรื่องของกามสุข สุขอันเกิดจากก๋านเสวยกามคุณตังห้า ชอบในรูป ในเสียง ในกลิ่น ในรส ในสัมผัส ซึ่งเป๋นอิทธารมณ์ ก็ คราใดก็ต๋ามตี้เฮาได้ไปอันเสพ เฮาได้ไปสัมผัสกับรูปงามๆ เสียงไพเราะ กลิ่นหอมๆ รสอร่อยๆ แล้วก็สัมผัสแบบนุ่มนวล เฮามีความสุข สุขตั๋วแรกตี้ฮ้องว่าเป๋นอันกามสุขนั้น ถ้าเปรียบในเรื่องของสมบัติ เปิ้นฮ้องว่าเป๋นมนุษย์สมบัติ ความเป๋นมนุษย์สมบัติก็คือหยัง ต้องกึ๊ดถ่อนะ อันนี้แค่ระดับแรกนะ ศรัทธานะ ความเป๋นมนุษย์สมบัติก็คือหยัง เป๋นคนตี้ตั้งอยู่ในมนุษยธรรม เป๋นคนบ่ทำชั่ว ทำแต่ความดี แล้วก็พัฒนาจิตใจ๋ของตั๋วเองหื้อหนักแน่นมั่นคง ส่วนสุขอันเกิดจากกามคุณนั้น มีมาก็ต่อเมื่อแสวงหา แล้วก็เป๋นคนขยันฮ่ำ ขยันเฮียน ขยันฉลาด ขยันทำงาน ขยันเก็บหอมรอมริบ ขยันใจ๊ ในตางตี้มันเหมาะสม มันเป๋นความสุข บ่ได้ปฏิเสธว่ามันบ่ใจ้ความสุข เวลากิ๋นข้าวลำๆ เนี่ย อ๋อ ศรัทธา มันสุขใจ๋ อันนี้เปิ้นฮ้องว่าเป๋นกามสุข เฮามีความสุขอะ เพราะว่าเฮาได้กิ๋นในสิ่งตี้เฮาต้องก๋าน แต่จะไปลืมว่า กว่าเฮาจะได้กิ๋นสิ่งตี้เฮาต้องก๋านตี้มันลำๆ นั้น ก็จะต้องทำก๋านทำงาน เก็บหอมรอมริบ มีสตุ้งสตางค์ไปซื้อไปเยียะ มันถึงจะมีโอกาสได้กิ๋น ในสิ่งตี้เฮาชอบแล้วมันลำ มันจะต้องสะสมกั๋นมาโดยตลอด บ่ว่าจะรูป เสียง กลิ่น รส สัมผัส อะหยังกระจ่างเต๊อะ ศรัทธานะ ทั้งหมดทั้งมวลเนี่ย อาศัยความพากเพียรพยายาม อาศัยความขยันหมั่นเพียรตังนั้น มีความสุข ก็ดูว่าเฮาจะหามาได้จาใด ในสิ่งตี้เฮาควรตี้จะมีอยู่เป๋นอยู่ มันก็ เฮาจะหามาจาใด อ้อ พอเฮาอันหามาได้ เฮาก็สบายละ ว่า อ๋อ มันเป๋นจาอี้ลู่ นะ นึกเถิงหยัง นึกเถิงตี้พระพุทธเจ้าตรัสว่า คฤหัสถ์ศรัทธาญาติโยมนั้น เวลาเปิ้นมีความสุขเนี่ย เปิ้นจะมีความสุขอยู่สามประก๋าน ในตั๋วแรกนั่นนะ ก็คือ อัตถิสุข สุขอันเกิดจากการมีทรัพย์ สอง โภคสุข สุขอันเกิดจากการใช้จ่ายทรัพย์ สาม อนานะสุข สุขอันเกิดจากการไม่เป๋นหนี้ แล้วก็สี่ อนวัชสุข สุขอันเกิดจากการเป๋นผู้ปราศจากโทษ อันนี้เปิ้นฮ้องว่าเป๋นกามสุข เป๋นมนุษย์สมบัติ อัตถิสุขก็คือสุขอันเกิดจากการมีทรัพย์ คนบ่มีทรัพย์สมบัติมันก็ยากเนาะ ศรัทธาเนาะ ตี้จะมีอันสิ่งตี้เฮาต้องก๋าน เพราะมันมีทรัพย์ แสดงว่ามันขาดเนี่ย ขาดความขยันหมั่นเพียร ขาดสติปัญญาตวย ดังนั้นเนี่ย อันดับแรกเฮาจะต้องมีอัตถิสุข สุขจากการมีทรัพย์ แต่ว่าจะมีนักมีน้อย อันนี้บ่เป๋นประมาณว่าคนมีนักจะสุขนัก บ่แน่ คนมีน้อยสุขน้อย บ่แน่ หรืออาจจะบอกว่าคนมีทรัพย์น้อย มีสุขมาก บ่แน่ หรือคนมีทรัพย์มาก มีสุขน้อย บ่แน่ บางทีคนมีทรัพย์มาก มีสุขมาก คนมีสุขพวกก็ทรัพย์น้อย มีสุขน้อย หรือคนมีทรัพย์นัก มีสุขน้อย ส่วนคนมีสุขน้อย ส่วนคนตี้มีทรัพย์น้อย อาจจะมีสุขมากก็ได้ อันนี้บ่แน่ อันนี้เปิ้นฮ้องว่า ลองดูผ่อลอ ประคองผ่อลอ นะ ตั๋วแรกนี่นะ สอง โภคสุข สุขอันเกิดจากการใช้จ่ายทรัพย์ มีอย่างเดียวเนี่ย โดยบ่ใจ๊บ่จ่ายเนี่ย มันจะมีความหมายหยังอะ ขี้จิ ขี้ถี่ ขี้เหนียวเนาะ จะอยากจะกิ๋นหยังก็บ่กิ๋น ออมปอก ออมปอก ต๋ายไปเขาบ่ใจ๋อัน ใส่ยับใส่ปาก ยัดใส่ปากก็บ่จะกิ๋นได้นะ ศรัทธานะ เขาตานหื้อ บ่ฮู้ได้กิ๋นก็บ่ได้กิ๋น บ่ฮู้ ก็ถ้าได้กิ๋นก็ดีไป อี้เนี่ย แต่ว่าก่อนต๋ายเนี่ย เฮาก็ผ่อว่าอันใดตี้มันจะบ่เป๋นของแสลงต่อโรคภัยไข้เจ็บ หมอห้ามก็บ่ห้าม มีโรคประจ๋ำตั๋วมีนะ พอกิ๋นได้ก็กิ๋นนะ ศรัทธานะ ต๋ามความเหมาะสมอะเนาะ จะไปอยู่แบบอัตคัดขัดสนเกินไป มีหยังอันใช้จ่ายก็ใช้จ่าย เพราะเปิ้นฮ้องว่า สุขเกิดจากการใช้จ่ายทรัพย์ ดู สองนะ สาม อนานะสุข สุขอันเกิดจากการบ่เป๋นหนี้ อินังทุกขังโลเก ความเป๋นหนี้เป๋นทุกข์ในโลก พุทธเจ้าตรัสไว้เหมือนนะ ศรัทธานะ คนเป๋นหนี้มันจะมีความสุข หลายคนบอกว่ามันเป๋นหนี้ คนไม่เป๋นหนี้ไม่มีทรัพย์นี่ก็แล้วแต่ ใผจะกึ๊ดจาใดก็แล้วแต่ แต่พระพุทธเจ้าก็ตรัสตรงๆ เนี่ยนะว่า คนเป๋นหนี้เป๋นตุ๊กข์แน่นอน คนบ่เป๋นหนี้มีสุขแน่นอน มันนอนไปหลับหยัง ศรัทธา ดอกเบี้ยก็ขึ้นเหียมื้อมื้อ อยู่อันก็ ตี้เฮาเกยได้ยินข่าวเนี่ย ยืมมา 200,000 จ่ายแต่ดอกติ๊กๆ รวมไปรวมมาหมดเป๋นล้านกว่าบาท ต้นก็ยังอยู่อยู่ 200,000 น่ะ บางคนว่านะ ต๋อนนั้นมันจะนอนสุขว่ะ มันจะผวาว่ะ หามาเต้าใดก็ไปเป๋นดอกของเปิ้นหมดอะกะ นะ อันนี้พระพุทธเจ้าก็ตรัสตรงๆ ใผจะมี มีก็แล้วแต่ เนี่ย โดยพระพุทธเจ้าก็ตรัสว่า การไม่เป๋นหนี้ ถือว่าเป๋นความสุขของ ศรัทธาญาติโยมนะ แล้วก็สี่ อนวัชชสุข สุขอันเกิดจากก๋านทำก๋านงานตี้บ่มีโต้ษ ต่อหื้อ หนึ่ง สอง สาม มันมี มันก็อาจจะเป๋นคนมีทรัพย์ ม่วนจากก๋านใจ๊จ่ายทรัพย์ แล้วก็สุขจากก๋านบ่เป๋นหนี้ แต่พอมาเถิงข้อตี้สี่เนี่ย บกพร่องโดยก๋านว่า ทรัพย์สมบัตินั้นหามาได้โดยทุจริต อันนี้ก็ซ้ำบ่ใจ้ม่วน บ่ใจ้ไปว่ามีทรัพย์ละม่วน ทรัพย์นะได้มาโดยจาใด ลักเขามา ขโมยเขามากา คอร์รัปชันกา ไปโกงเขามากา ไปปล้นเขามา ไปจี้เขามากา มันม่วนจาใด มันจะนอนหลับจาใด อ๋อ กิ่งไม้หักอะ โอ้ย สะดุ้งผวาละ ตั๋วตี้สี่มันจึงต้องมีไง ว่าก๋านทำก๋านทำงานนั้นเนี่ย จะต้องทำงานตี้บ่มีโต้ษ บ่มีเรื่องทุกข์ร้อนใจ๋ในภายหลัง ในกระบวนก๋านสี่ข้อเนี่ยจึงเกิดขึ้น แล้วก็อัตถิสุข สุขอันเกิดจากก๋านมีทรัพย์ โภคสุข สุขอันเกิดจากใช้จ่ายทรัพย์ อนานสุข สุขอันเกิดจากก๋านไม่เป๋นหนี้ และอนวัชชสุข สุขอันเกิดจากก๋านทำหน้าตี้ก๋านงานตี้ไม่มีโต้ษ คือประพฤติปฏิบัติในตางตี้สุจริตเท่านั้น อันนี้เปิ้นฮ้องว่าเถิงจะมีความสุขสี่ประก๋านได้ ถ้าบ่จะอันเนี่ย มันก็บ่ครบวงจรนะ ศรัทธานะ มันก็ลุ่มๆ ดอนๆ เนาะ ล้มลุกคลุกคลานไปเยียะนะ ดังนั้น ในตั๋วแรกตี้ฮ้องว่าเป๋นเรื่องของอันกามสุข สุขอันเกิดจากก๋านบริโภคกาม ก๋านเสพกาม กามในตี้นี้หมายเถิงตั๋วกามคุณนะ มีรูป มีเสียง มีกลิ่น มีรส มีสัมผัส เปิ้นฮ้องว่าสุขอันเกิดจากก๋านมีความสมบูรณ์บริบูรณ์ พร้อมบริบูรณ์ในเรื่องของกามคุณตังห้า สุขก็สุขนะ ศรัทธานะ อย่างศรัทธาว่านะก็ เปิ้นกิ๋นมีกิ๋น เปิ้นตานมีตาน เปิ้นทำบุญเฮามีทำบุญสุขใจ๋ ศรัทธาสุขใจ๋เนี่ยก็ เนี่ยเป๋นสิ่งตี้อันเหมาะสมละเนาะ ขยับต่อ บ่ปอเตื้อ สวรรค์สมบัตินะ สวรรค์สมบัติ หรือเวลาเปิ้นไล่เรียงในเรื่องของฌานสุขนะ ไอ้ตั๋วฌานสุขเนี่ย สุขอันเกิดจากฌานสมาบัตินะ ศรัทธานะ สุขอันเกิดจากฌานสมาบัติเนี่ย หมู่เฮาตังหลายนี่ก็คงจะลำบากอยู่ในระดับตี้สองนี่นะ ซึ่งในเรื่องของตั๋วฌานสมาบัติ หรือว่าตั๋วฌานสุขเนี่ย มันเป๋นเรื่องตี้อันผู้ตี้บำเพ็ญ บำเพ็ญจ๋นเถิงขนาดว่าสามารถตี้จะข่มกิเลสนะ ข่มกิเลสหื้อระงับได้ ถ้าเป๋นเรื่องของโลกุตระเนี่ย ก็ระงับได้โดยถาวร แต่ถ้าเป๋นในเรื่องของก๋านระงับแบบชั่วคราว เปิ้นก็ฮ้องว่าเป๋นโลกิยฌาน มันก็ แต่กระนั้นก็ต๋าม บ่ว่าจะเป๋นโลกิยฌาน หรือโลกุตระฌาน ล้วนแล้วแต่มีความสุขทั้งสิ้น ล้วนแล้วแต่มีความสุขทั้งสิ้นเลย เพราะหยัง เพราะตั๋วฌาน ศรัทธานึกเถิงตั๋วสมาธินะ นึกเถิงตั๋วสมาธิตี้พระอาจ๋ารย์อู้เถิงตี้กะกี้นั่นนะว่า แค่ศรัทธาได้โทรศัพท์ ได้อู้กับตุ๊เจ้า ได้ร่วมสนทนาธรรม แล้วศรัทธามีความสุข นี่ขนาดบ่เถิงในเรื่องของฌานนะ บ่เถิงในเรื่องของฌานเลย แต่ศรัทธาสุขใจ๋ละ จะได้เถิงสุขใจ๋ เพราะฌานตี้อู้เถิงนั้นเนี่ย หมายเถิงหยัง หมายเถิงจิตเป๋นสมาธิอย่างแน่วแน่ ศรัทธาฟังอะ ก็ฟังแล้วก็สุขใจ๋ บางคนนี่อู้แล้วสุขใจ๋ ไอ้สุข สุข สุข สุขตั๋วเนี่ย จิตมันบ่ฟุ้งซ่าน ใจ๋ศรัทธาก็นึกเถิงวิทยุ นึกเถิงตุ๊เจ้า นึกเถิงกำสอน พอใจ๋มันมุ่งตรงมาตางเพแล้วเนี่ย จิตตี้มันไปซัดส่ายผล่านไปฮับอารมณ์ภายนอกตี้จะเยียะหื้อจิตเป๋นตุ๊กข์ได้เนี่ย มันแทบบ่มี อันนี้เพียงแค่ว่าจิตจดจ่อเป๋นสมาธิขณะนึ่ง ขณะนึ่ง ขณะนึ่งนะ มันยังสุข ตี้ศรัทธาญาติโยมโทรมาแต่ละท่านบอก โอ้ย สุขใจ๋ขนาด เป๋นตี้จั้งตี้เปิ้ง บ่ฟุ้งซ่าน บ่กึ๊ดนักเหมือนแต่ก่อนแล้ว เดี๋ยวนี้บ่สนใจ๋ ใผจะว่าอันชมก็แล้วแต่ ใผจะนินทาก็แล้วแต่ ไอ้แล้วแต่ แล้วแต่เนี่ย มันเหมือนกับว่า ใจ๋ของตั๋วศรัทธาเองเนี่ย ฮู้จักปล่อยวาง อย่าลืมนะ กำว่าปล่อยวางก็คือตั๋วไม่ยึดมั่นถือมั่น ไม่มีอุปาทาน ซึ่งเป๋นจุดหมายสูงสุดของก๋านประพฤติปฏิบัติธรรมในตางพระพุทธศาสนา มันจบละศรัทธา มันสบายละ มันบ่มีหยังแล้ว มันจะมีจะใด ในเมื่ออันมันจบลงอยู่แค่นั้น ทีนี้ เฮาก็จะต้องอันใส่ใจ๋ต่อไปตี้พระอาจ๋ารย์ได้อู้เถิงในเรื่องของตั๋วฌานสุขนี่นะ คราใดก็ต๋ามตี้จิตเป๋นสมาธิ จะเป๋นสมาธิแบบขณิกสมาธิ อุปจารสมาธิ อัปปนาสมาธิ มันก็ค่อยพัฒนาไป มันก็ สมาธิแต่ละตั๋ว ตี้เยียะหื้อจิตของแต่ละคนเนี่ย มันเป๋นตั๋วบ่งบอกว่า ความสุขของแต่ละคนเนี่ย จะเป๋นจาใด แล้วขณะตี้จิตมันนิ่ง มันก็ จิตมันนิ่ง กำเดียวอะ ขนาดกำเดียวน่ะ มันยังมีความสุขอะ ขนาดกำเดียวน่ะ มันมีความสุข ถามว่าเฮากึ๊ดเอาเองกา กาว่ามโนเอา บ่ใจ้ บ่ใจ้กึ๊ดเอง บ่ใจ้มโนเอง มันเกิดจากจิตตี้มันเป๋นสมาธิแล้ว พอจิตเป๋นสมาธิแล้ว จิตมันบ่ซัดส่าย พอจิตบ่ซัดส่าย จิตมันจึงบ่เดินตางไปหาเรื่อง เพื่อตี้จะเยียะหื้อจิตเนี่ยเศร้าหมอง บ่มีละ พออันตั๋วจิตของแต่ละคนเนี่ย มั่นคงหนักแน่นอยู่กับสิ่งใดสิ่งนึ่ง ตี้อู้กับศรัทธาตะกี้ว่า พอมีความสุขอันเกิดจากก๋านฟัง ความสุขอันเกิดจากก๋านได้อู้ ได้โทรศัพท์เข้ามา แล้วจิตบ่ผล่านไปฮับอารมณ์ภายนอกเลย ตี้เฮาเป๋นตุ๊กข์ทุกวันนี้ เศร้าหมองทุกวันนี้ เพราะจิตมันชอบหาเรื่อง ไปแสวงหาเรื่อง ไปผล่านหาเรื่องภายนอก เอาเรื่องของคนอื่นไป ไปบ่ฮู้ ฮู้จักกาบ่ฮู้จัก บางทีน่ะ เขาว่ามาแต้มแต้มฮู้ จิตมันก็ซัดส่าย กวัดแกว่ง หาเรื่อง หื้อจิตตั๋วเองเนี่ยเป๋นตุ๊กข์ แต่เมื่อใดก็ต๋าม เมื่อจิตเป๋นสมาธินะ เฮาจะไปลืมว่าตั๋วฌาน ฌานสุข ฌานสมาบัติ เกิดจากจิตเป๋นสมาธิ พอจิตเป๋นสมาธิ ตี้พระอาจ๋ารย์ก่ำลังเปรียบเทียบหื้อศรัทธาได้พิจารณาว่า ในเบื้องต้นเนี่ย ขณะนึ่ง ขณะนึ่ง ค่อยๆ ไป ตี้พระอาจ๋ารย์อู้ตะกี้นั้นน่ะเนาะว่า พยายามเยียะหื้อจิตของเฮาเนี่ยเสพคุ้น หรือคุ้นเคย กับสิ่งตี้มันเป๋นบุญเป๋นกุศลไว้ก่อน มันเป๋นตี้จั้งตี้เปิ้งของเฮาได้เลย จะอยู่ก็ได้ จะต๋ายก็ได้ บ่สนใจ๋ แล้วคนตี้ฟังธรรมมันๆ เข้าใจ๋สัจธรรมมันๆ บ่หวาดหวั่นสักอย่าง อยู่ก็ได้ ไปก็ได้ ต๋ายก็ได้ อยู่จะใดก็ได้ แสดงว่าจิตใจ๋ห้าวหาญ จิตใจ๋ห้าวหาญ แล้วก็ตั๋วสมาธินี่ ศรัทธาลองกึ๊ดผ่อกาว่า ขนาดเฮาเพียงแค่นิดๆ หน่อยๆ เพียงแค่เฉียดๆ อะ เฮายังมีความสุขได้ แล้วนึกเถิงเหล่าพระตี้เปิ้นได้ฌานสมาบัติ โอ้โห ศรัทธา ตี้เปิ้นได้ฌานสมาบัติเนี่ย จ๋นเถิงขนาดว่าจิตเปิ้นนิ่งเนี่ย เวลาเปิ้นเปรียบเทียบเหมือนกับเอาหมากหินเนาะ เอาหมากหินไปอันทับหญ้า สมมุติว่าหญ้าตี้มันเกิดขึ้นมาเนี่ยเป๋นกิเลส เป๋นสิ่งตี้จะทำหื้อใจ๋เป๋นตุ๊กข์ คอยทิ่มแทงจิตนี่นะ ศรัทธาก็ลองกึ๊ดผ่อกาว่า ศรัทธาเอาอะหยังไปทับหญ้าล่ะ เอาอันกระดาษเบาๆ นี่นะ กระดาษทิชชู่เนี่ย นั่นก็เอาไป เอาวางไว้ ขว้างไว้ หวังว่าจะเยียะหื้อหญ้าต๋าย ต๋ายก่อ หญ้าบ่ต๋าย เผลอๆ สิ่งตี้เฮาไปวางเนี่ย นอกจากว่าทำหื้อหญ้าต๋าย ยังไปเป๋นอาหารของหญ้าตวย โดนฝน โดนลม โดนหยัง ตี้โดนลมก็ปิ๋วละ มันก็ปิ๋ว บ่สามารถตี้จะไปกำราบหญ้านั้นได้ แล้วเพิ่ม สมมุติว่าเฮาเปลี่ยน เพิ่มความหนักของวัสดุตี้เอาไปทับหญ้า อาจจะเป๋นหยังอะ อาจจะเป๋นกระดาษลังเนาะ ลังกระดาษนี่นะ มันดีกว่าเอากระดาษทิชชู่ มันก็เอาลังไปวาง ถามว่ามันจะทับหญ้าหื้อหญ้าต๋ายก่อ บ่แน่ เผลอๆ ก็เป๋นอาหารของหญ้าตวยตี้ว่าเนี่ย พอฝนลงมานี่นะ เปื่อยย่อยสลายไป ผุพังไปต๋ามนั้น หญ้าบ่ต๋ายนะ หรือเฮาจะปรับไปเป๋นไม้ ก็ไม้ก็ต้องดูแหม ว่าไม้บาง ไม้หนา ไม้เบา ไม้หนัก ถ้าเป๋นไม้เบา มันก็ทับได้ระดับนึ่ง ไม้หนา ไม้หนักก็ทับได้เมินหน่อย แต่ทั้งหมดทั้งมวลเนี่ย พอมอดกิ๋น ปวกกิ๋น หญ้าก็ขึ้นเหมือนเดิม ก็ แต่ถ้าเอาหินไปทับ ดูแหม หินใหญ่ หินน้อย หินบาง หินหนา ว่าแหม แต่โดยทั่วไปเวลาเปิ้นเปรียบเทียบเนี่ย เหมือนกับก้อนหินใหญ่ เอาไปทับตี้หญ้า หญ้าตี้ถูกหินทับเนี่ย ต๋ายเรียบแน่นอนศรัทธา ต๋ายเรียบ หรือถ้าเป๋นไม้หนักๆ มันบ่ต๋ายเรียบ แต่มันบ่มีโอกาสงอกเงยขณะตี้มีไม้ทับอยู่ ท่านจึงเปรียบเหมือนจิตตี้เป๋นสมาธิ มีพลังจิต ไประลึกเถิง ไปเพ่งเถิงสิ่งใดสิ่งนึ่ง เช่นในเรื่องของกสิณนะ เดี๋ยวว่างๆ พระอาจารย์ก็จะได้เอาเรื่องนี้มาอู้แหมนะ ในเรื่องของกสิณเนี่ยนะ ว่าอันเวลาเปิ้นเพ่งเนี่ย เปิ้นทำแบบใด เปิ้นเพ่งจาใด แล้วมันจะจาใด เฮาจะเยียะได้ก็บ่ได้ ก็ เฮากะอัน อาจจะเริ่มฝึก เพื่อหื้อจิตของเฮาเนี่ยเป๋นสมาธิ ก็ว่าจะเป๋นจาใด เปิ้นจึงมีกำบริกรรมไง หลายคนจึงมีบริกรรม พุทโธ พุทโธ ก็ธัมโม ธัมโม สังโฆ สังโฆ หรือไม่ก็อะหยังนะ ยุบหนอพองหนอ อย่างหมู่เนี่ยนะ ทีนี้ในเรื่องของกสิณ ในเรื่องของอันหาหลัก หื้อจิตไปจับ ไปเพ่งอยู่ส่วนใดส่วนนึ่ง กสิณแปลว่าเพ่งนี่นะ เช่น ปฐวีกสิณ เนี่ยก็ อันคือเพ่งของแข็ง กำว่าปฐวีเนี่ยแป๋ว่าดิน แต่ในนัยยะเปิ้นหมายเถิงเพ่งของแข็ง แต่เวลาบริกรรมเปิ้นก็ฮ้องว่าจาใด บริกรรมว่า อันก็ ปฐวีกสิณัง ปฐวีกสิณัง หรือว่าปฐวี ปฐวี ปฐวี คือของแข็ง อะหยังก็จ่างแต่ตี้มันแข็ง เปิ้นฮ้องว่าเป๋นปฐวีกสิณ ซึ่งเวลาเฮาไปเพ่ง สมมุติเฮาไปเพ่งดิน อ่ะ จริงๆ มันบ่ใจ้เฉพาะดินเต้าอั้นน่ะนะ สมมุติเฮาไปเพ่งดินต๋ามจื้อเนี่ย ปฐวีกสิณเนี่ย ปฐวี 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 หรือปฐวีกสิณัง ปฐวีกสิณังนี่นะ พอจิตมันต่อม จิตมันบ่ซัดสาย จิตมันบ่ฟุ้งซ่าน แล้วไปอยู่กับดินตี้เฮาก่ำลังเพ่งอยู่ เพ่งไป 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 พอเพ่งไปเนี่ย เปิ้นฮ้องว่า ทันทีตี้จิตเป๋นสมาธิ มันจะเข้าไปข่มเสียซึ่งนิวรณธรรม ดู ศรัทธา มันสามารถตี้จะไปข่มเสียซึ่งนิวรณธรรม แล้วสมาธิแก่กล้าขึ้น แก่กล้าขึ้น จิตจึงตั้งมั่นเป๋นอุปจารสมาธิ นี่ก็ แล้วเมื่อทำได้สำเร็จ ปฐมฌานจึงเกิดขึ้น พอทำปฐมฌานชำนาญคล่องแคล่วดีแล้ว จึงจะนำไปสู่ในส่วนของทุติยฌาน ฌานตี้สองขึ้น โอ้ มันเป๋นเรื่องตี้ต้องใจ๊เวลา ต้องใจ๊สถานที่ อาศัยสถานที่ตี้เงียบสงบ ในก๋านทำสมาธิ ในก๋านทำกสิณนี่นะ อย่างเช่น เวลาเฮาอันเพ่งดินก็ ปฐวีกสิณัง ปฐวีกสิณัง เนี่ย หรือปฐวี ปฐวี ปฐวี จะหลับต๋า จะมืนต๋าเนี่ย แรกๆ เฮาจะต้องมืนต๋ามันก่อ มันจะต้องหัน พอเพ่งไปหยังไป จิตมันบ่กวัดแกว่งนะ ตี้เปิ้นฮ้องข่มนิวรณ์ได้ ข่มหยัง กามฉันทะ พยาบาท ถีนมิทธะ อุทธัจจะ กุกกุจจะ แล้วก็วิจิกิจฉา มันข่มได้เลย พอมันข่มได้มันฟุ้ง กิเลสมันบ่ฟุ้ง มันเหมือนกับเอาอันไม้ไปทับตี้ว่านี่นะ เอาไม้ไปทับหญ้า ขณะตี้เพ่งอยู่ หันอยู่ ชัดเจนอยู่นั่น รับรองได้เลยว่า นิวรณธรรมบ่สามารถเกิดขึ้นได้ ก็ กามฉันทะ พยาบาท ถีนมิทธะ อุทธัจจะ กุกกุจจะ อวิชชา บ่สามารถตี้จะเกิดขึ้นได้ จะต้องใจ๊ความสงบ ปลีกวิเวก แล้วก็อาศัยก๋านเอาจริงเอาจังแบบต่อเนื่อง จะอาศัยคนพลุกพล่านจอแจบ่ได้อะ ศรัทธา บ่ได้ เวลาเฮาอันต้องก๋านตี้ตั๋วสมาธิแต๊ๆ นี่นะ บ่ได้ หรือ เฮาจะไปเพ่งไฟ เตโชกสิณ ก็คือธาตุฮ้อน บ่ใจ้หมายเถิงว่าไปผ่อแต่ไฟเต้าอั้น เปลวไฟก็แม่น เปลวแดดก็แม่น ถ้ามันเป๋นฮ้อนๆ อย่างหมู่นี้นะ เฮาบริกรรมภาวนา เตโช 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 หรือเตโชกสิณัง เตโชกสิณังก็ได้นะ เฮาไปหันไปเพ่ง เพ่ง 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 จ๋นจิตต้องมีพลังละ พอจิตต้องมีพลัง ความกึ๊ดอารมณ์ใดๆ ก็ต๋าม บ่สามารถเข้ามาครอบครองใจ๋ได้ และจิตก็บ่ไปพล่านเอาอารมณ์ตี้ทำหื้อจิตใจ๋เศร้าหมองขุ่นมัวนั้นเข้ามาสู่จิตได้เลย ตี้ฮ้องว่าเป๋นฌานสุขอะ ศรัทธา มันมีความสุข มันสุขจาใด เฮาก็จะอู้ตึ้มจาใด เพราะเฮาบ่ได้ฌาน เหมือนประดุจดังตี้เปิ้นได้ฌานสมาบัติกั๋น เฮาบ่ได้อะ ศรัทธา แต่อันนี้พระอาจ๋ารย์ก่ำลังเปรียบเทียบเถิงศรัทธาว่า เมื่อศรัทธามีใจ๋แนบแน่นอยู่กับก๋านฟังธรรม แนบแน่นอยู่กับเรื่องบุญนะ เรื่องบุญ บุญก็คือหยัง ความสุข ศรัทธานึกเถิงหยังอะ นึกเถิงก๋านฟังธรรมเมื่อใด ศรัทธาก็เป๋นสุข บุญเกิดขึ้นแล้ว นึกขึ้นใจ๋ได้ว่า โอ้ จิตใจ๋ของเฮาเนี่ย คอยชำระอยู่หมั่นๆ สังเกตอยู่หมั่นๆ ว่า สภาพจิตของเฮาเป๋นจาใด จะสุขจาใด จะตุ๊กข์จาใด เศร้าหมองจาใด อิจฉาจาใด สรรเสริญเยินยอจาใด มันเกิดขึ้นจากใจ๋มันก็ พอศรัทธาระลึกถึงสิ่งทั้งหลายเหล่านี้ มันเนี่ย มันแนบชิด เหมือนกับตี้ศรัทธาบอกพระอาจ๋ารย์แทบจะทุกท่านว่า ได้ฟังธรรมะแล้วสุขใจ๋ ได้ยินเสียงพระอาจ๋ารย์แล้วสุขใจ๋ จิตเป๋นสมาธิ เพราะมันบ่พล่านไปหาอารมณ์ภายนอก อันนี้ขนาดบ่ได้ฌานหยังสักอย่างนะ มันยังสุขอะศรัทธา เอา แล้วเฮากึ๊ดต่อไปว่า เออ ตี้เปิ้นได้ฌาน เปิ้นข่มได้เนี่ยนะ แล้วก็แนบแน่นชัดเจนมั่นคงเนี่ย โอ้โห เปิ้นคงจะบ่มีอะหยังไปอันเยียะหื้อจิตเปิ้นเนี่ย หวาดระแวง เยียะหื้อจิตเปิ้นเนี่ยหวั่นไหวกวัดแกว่ง บ่มีละนะ บ่มี หรือจะบริกรรมในเรื่องของวาโยกสิณ ก็คือธาตุลม ตี้มันพัดไปพัดมานี่นะ นะ เฮาอาจจะบริกรรมว่าวาโยกสิโณ วาโยกสิโณ วาโยกสิโณ อะหยังก็จ้างตี้มันเป๋นเรื่องของพัดผ่าน ตี้เปิ้นฮ้องว่าเป๋นลมเนี่ย ก็สามารถตี้จะเอาจิตไปเพ่งได้ กับสิ่งทั้งหลายเหล่านั้น เอาสติไปสังเกตไปเพ่งลง หรือข้อตี้สี่ อากาสกสิณ อากาสะก็คืออากาศหรือช่องว่าง จิตเพ่งอยู่กับอากาศ นึกถึงอากาศ นึกถึงช่องว่าง มันมีตั๋วมีต๋นมันก็ เฮาผ่อบ่หันนี่เด้อนะ มันมี แต่ว่าเฮาผ่อบ่หันนะ เฮาก็สามารถตี้จะบริกรรมว่า อากาสกสิณัง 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 ถ้าเฮาบ่ทำ เฮาก็อย่าไปคาดหวังในเรื่องของฌานสุข ซึ่งเปิ้นบอกว่าสูงกว่ากามสุขตั๋วแรก ตี้ได้บอกศรัทธาไว้ มันสูงกว่าคำว่ากามสุข ก็คือตั๋วฌานสุข หรือกสิณข้อตี้ห้า อาโลกกสิณ ก็อู้ถึงแสงสว่าง ต๋าไปผ่อแสงสว่าง จิตไปเพ่งแสงสว่าง นึกถึงแสงสว่าง เป๋นอาโลกกสิณอยู่ตลอดนะ สิ่งตี้ได้ก็คือจิตมันตื่น จิตมันตื่น เพราะมันนึกถึงแสงสว่าง วับเว็บ วับเว็บ วับเว็บนี่นะ บริกรรมอาโลกกสิณัง อาโลกกสิณัง แต่ละอย่างทำได้หมดเลย ข้อตี้หก อาโปกกสิณ ก็คือธาตุน้ำ ของเหลว อะหยังก็จ้างตี้มันเป๋นลักษณะเหลว เหลว เหลวเนี่ย เปิ้นฮ้องว่าเป๋นอาโปกสิณ ในอาโปกสิณเนี่ยนะ อันเปิ้นว่าอันภาวนากสิณใดกสิณนึ่งนะ สามารถเยียะหื้อได้ถึงฌานตี้สี่และฌานตี้ห้า ขึ้นไปเรื่อยๆ เรื่อยๆ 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 เพราะเพ่งถึงน้ำ เพ่งถึงของเหลว อาโปกสิณัง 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 ยังปอเตื้อ ขยับไปแหม ขยับไปหยัง โลหิตกสิณ อันนี้เปิ้นฮ้องเป๋นวรรณกสิณเนาะ วรรณะตี้แปลว่าสี ก็สีนะ วรรณะตี้แปลว่าสีนี่นะ ก็เพ่งโลหิตกสิณ คือเพ่งสีแดงนะ อาจจะเป๋นดอกไม้สีแดง หยังแดงๆ แดงๆ ผ้าสีแดง หยังก็จ้างเต๊อะ จิตก็ไปเพ่งตี้สีแดง โลหิตกสิณัง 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 นี่นะ ไปเพ่งสีแดง หรือ นีลกสิณัง หรือนีลกสิณ นีลกสิณก็คือต๋าเฮาไปดูสีเขียว ใบไม้สีเขียวกา ผ้าสีเขียวกา หญ้าสีเขียวกา อะหยังสีเขียว สีเขียว สีเขียวนี่นะ ศรัทธาก็สามารถไปเพ่งสิ่งตี้มันเป๋นสีเขียวได้ ก็ไปเพ่งสีเขียว ก็ไปดูนะ ว่าลักษณะของสีเขียวมันเป๋นจาอี้ สีเขียวมันเป๋นจาอี้ ไปผ่อ ไปผ่อ ผ่อ ผ่อสีเขียว สามารถบริกรรมว่า นีลกสิณัง นีลกสิณัง หรือเฮาชอบสีเหลือง ปีตกสิณ ก็ไปเพ่งสีเหลือง ดอกไม้สีเหลือง ผ้าสีเหลือง หยังสีเหลือง ไปเพ่งตั๋วกสิณนั่น โดยบริกรรมว่า ปีตกสิณัง ปีตกสิณัง อันนี้เฮาอู้เถิงฌานสุขนะ ศรัทธานะ แล้วก็สุดท้ายในเรื่องของโอทาตกสิณ คือต๋าเฮาเนี่ยไปเพ่ง ไปดูสีขาว สีขาวเนี่ยเฮาจะสามารถบริกรรมว่า โอทาตกสิณัง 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 เพ่งแค่อี้อยู่เสมอ เสมอ ศรัทธา มันถึงจะเป๋นเหตุเป๋นปัจจัย เยียะหื้อจิตมันต่อม เยียะหื้อจิตมันบ่ฟุ้งซ่าน ตี้เฮาว่าเป๋นสมาธิ ตั๋วกสิณเนี่ย กสิณ 10 ประก๋านเนี่ยนะ เป๋นอารมณ์ของสมถกรรมฐาน มีเถิง 40 แต่ว่าอันนี้ก็นับเป๋น 10 นึ่ง ก็คือกสิณ 10 เนี่ย พอไปเพ่งแล้วหันแล้ว โดยทันทีตี้ไปหัน ทันทีตี้ไปหัน มันก็จะได้ ศรัทธา มันก็เยียะหื้ออันจิตมันบ่วอกแวก ก็ พอจิตมันบ่วอกแวก มันก็มีความสุขละฮะ เพราะตี้ผ่านมาเฮาบ่มีความสุข เพราะจิตมันไปพล่านไปวิ่ง ตี้พระอาจ๋ารย์ได้อู้อยู่เสมอในเรื่องของสัญญาและสังขาร ตั๋วสัญญาก็คือวิ่งไปหาเรื่องเก่าๆ เดิมๆ อะหยังตี้จะหื้อจิตใจ๋ตุ๊กๆ ก็ไปหาอันเดิม มันสุขเตื้อ หรือไม่ก็ปรุงแต่งไปเรื่อย กึ๊ดไปเรื่อยเปื่อย เพ้อเจ้อไปเรื่อยเปื่อย กังวลวิตกไปเรื่อยเปื่อย แล้วมันจะสุขจาใด ไอ้ตั๋วกสิณ ตั๋วสมาธิตี้เฮาไปเพ่งสิ่งใดสิ่งนึ่งเนี่ย มันไปพรากสิ่งตังหลายตี้เยียะหื้อจิตเป๋นทุกข์ มันจึงเยียะหื้อจิตเนี่ย มันต่อม มันตรง มันจึงมีความเข้มแข็ง บ่สนใจ๋สักอย่าง หมู่เฮาศรัทธาตังหลาย พระอาจ๋ารย์ได้อู้กั๋นมาโดยตลอดนะว่า เฮาจะไปอยู่อย่างเก่า จะต้องพัฒนาสภาพจิตของเฮา แม้ว่ามันบ่เถิงขนาดเป๋นฌานสมาบัติ แต่เฮาก็จะต้องมีความเพียรพยายาม หาเวลานะ หาเวลาวิเวกกับตั๋วเก่า แต่พระอาจ๋ารย์ได้บอกศรัทธาอยู่เสมอไงว่า เมื่อสถานที่มันเป๋นสัปปายะมันบ่มี ก็เอาในห้องนอนนั้นนะ มันเป๋นสัปปายะตี้สุดละในปัจจุบันเนี่ยนะ ผู้เฒ่าผู้แก่อยู่คนเดียวซ้ำฮ้ายอะ ซ้ำเหมาะ เป๋นโอกาสอันดีเลยอะ มีใผยุ่ง มีลูก มีหลานมายุ่งในขณะนั้นนะ ถือว่าเป๋นสถานที่สัปปายะ ศรัทธาก็หาจังหวะหาโอกาส ปิดหมดเลย ปิดโทรศัพท์ ปิดวิทยุ ปิดหมดเลย อยู่กับความสงบอยู่ เปิ้นฮ้องว่าปลีกวิเวกเนี่ย ศรัทธาก็ต้องหาความสงบ หื้อศรัทธาตั๋วเก่าเหมือนกั๋นนะ ก่อนนั้นเฮาบ่สามารถตี้จะเข้าไปแตะไปเอื้อมกำว่าฌานสุขได้เลย เฮาฝึกจาอี้ แล้วก็ตี้พระอาจ๋ารย์แนะนำห้องนอนดีตี้สุดเพราะหยัง เพราะมันบ่มีสิ่งมารบกวน บ่มีใผฮู้ บ่มีใผหัน จิตมันก็บ่ต้องไปปรุงแต่งว่า เฮานั่ง เฮาทำ เพื่อตี้จะอวดคนอื่น จิตเฮาเนี่ยบ่ได้ปรุงแต่ง เพราะมันบ่มีใผหันละ หมดหวัง จิตมันมีความหวัง ว่าคนนั้นจะต้องชมว่าเฮาเป๋นครูปฏิบัติธรรม ผู้ปฏิบัติธรรมมี หรือเมื่อบ่มีใผหันเนี่ย เฮาก็บ่ต้องไปแคร์สายต๋าใผ เพราะใผบ่หัน เวลาเฮาไปนั่งวัด ตี้วัดกา ตี้อันสถานปฏิบัติธรรมกา ตี้ไหนกาเนี่ย คนมันบ่ชอบ มันก็ค่อนแคะเอา เออ สลิด มันถึงมีเหรอ เพราะมันคนมันหันมันก็ แต่อยู่ในห้องเฮามีใผหันแล้วมีใผว่า แล้วเฮาบ่บอกของใผ แล้วเรื่องหยังเฮาจะต้องบอก เฮาอยู่ในอันความวิเวกของเฮา โดยตลอดเนี่ย ศรัทธานะ นั่นถือว่าเป๋นโอกาสอันดีเลย บ่ทำต๋อนมีก๋ำลัง จะไปทำต๋อนป่วยนี่ยากเน่อ ศรัทธาเน่อ เวลาต๋อนป่วย เวลาเฮาบ่ได้ฝึกมาแบบเพียงพอนี่นะ มันบ่เอาฮะ เพราะว่าโรคภัยไข้เจ็บมันทรมาน มันตุ๊กข์ จะมีกระจิตกระใจ๋ไหนตี้จะมาประพฤติปฏิบัติธรรมนะ มันได้มี หีบธรรมในศรัทธานะ หีบธรรม อันใดตี้มันเป๋นเรื่องอื่นๆ นอกเหนือไปจากตี้จะเป๋นตี้จั้งตี้เปิ้งของจิตใจ๋ของเฮา ก็ซัวะผ่องละผ่อง ค่อยซัวะ ค่อยละ ค่อยวาง หาประโยชน์หื้อกับตั๋วเก่า อันดับแรกก็คือ หาความสุขสงบหื้อกับตั๋วเก่า เพื่อก่อหื้อเกิดฌานสุขในอนาคตกาล บ่เริ่มต้นมันก็ไปต่อบ่ได้ ถ้าเริ่มต้นมันก็ไปต่อของมันได้ ยิ่งบอกศรัทธาญาติโยมตังหลายว่า จะต้องหาโอกาส หาเวลาเหมาะสมกับตั๋วเอง จะ 10 นาที 20 นาที เกิ่งชั่วโมง 1 ชั่วโมง แล้วแต่บางคนตี้สะดวก แม่นั่งไปได้หยังอะ หลัง นั่งเมินๆ จะได้เหรอพระอาจ๋ารย์ ต้องนั่งก็ได้เหรอ นอนกะ นอน จะนอนหงาย นอนสะแกงจะได้ก็แล้วแต่ ก็เพราะสิ่งตี้เฮาต้องก๋านคือความสงบ นั่งก็สงบได้ นั่งห้อยขาก็ได้นี่ ใผมีคมนั่งคม มีฟูกมีเบาะ นั่งฟูกนั่งเบาะ มีเก้าอี้นั่งเก้าอี้ นั่งบ่ไหวก็นอนหื้อเรียบร้อย แล้วก็อันมา อันพิจารณาหรือสังเกตส่วนใดส่วนนึ่ง โดยเฉพาะตี้อู้เถิงในเรื่องของกสิณ มันก็สรุปหื้อฟังกำนึ่ง ปฐวีกสิณ ก็คือระลึกเถิง เพ่งเถิง จดจ่อเถิงสิ่งตี้มันเป๋นของแข็ง เป๋นธาตุแข็งนะ อันก็นึกเถิงดินก็แล้วกั๋น มันแข็ง เตโชกสิณ ธาตุไฟ ธาตุฮ้อน อะหยังก็ต๋ามตี้มันเป๋นลักษณะของไฟ เป๋นเปลวไฟ เป๋นสิ่งตี้ฮ้อน ก้าแดด ก้าหยัง ก้านี่นะ เปลวแดด ก้านี่นะ เป๋นเรื่องของเตโชกสิณ บริกรรมได้เหมือนกั๋น เตโชกสิณัง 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 สาม วาโยกสิณ ลม อะหยังก็จ่างตี้มีลักษณะพัดผ่านไปมา เปิ้นฮ้องว่าเป๋นลม นะ ก็สามารถบริกรรมได้นะ ว่าวาโยกสิณัง วาโยกสิณัง วาโยกสิณัง ค่อยฝึกไปนะ หรืออากาสกสิณ หรืออากาศกสิณ จิตเพ่งอยู่กับอากาศ นึกเถิงอากาศ คือเพ่งช่องว่าง อากาศทั่วไปเนี่ยมันว่าง ว่ามันเป๋นช่องว่าง ก็สามารถบริกรรมว่า อากาสกสิณัง อากาสกสิณัง ได้เหมือนกั๋น หรือเฮาต้องก๋านเพ่งแสงสว่าง อาโลกกสิณ หรืออาโลกสิณนะ จริงๆ เวลาเฮาอธิษฐานก็คือ อะหยังก็จ่างตี้มันเป๋นลักษณะของแสงสว่าง มันก็เกี่ยวกับแสงสว่าง เกี่ยวกับอันเรื่องของก่อเกิดความรู้สึกว่ามันเป๋นแสงสว่าง ก็ระลึกเถิงสิ่งนั้น และบริกรรมว่า อาโลกกสิณัง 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 บริกรรมตวยก็ได้นะ หรือจะอันเพ่งของเหลว น้ำหรือว่าของเหลว ซึ่งน้ำทั่วไปเนี่ย เฮาไปหันนี่นะ จะบริกรรมว่า อาโปกสิณัง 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 นี่ หกข้อนะ ข้อ 7 8 9 10 มันเป๋นเรื่องของสีเนาะ โลหิตกสิณ ก็เพ่งสีแดงนะ ดอกไม้แดงหยังแดงๆ นี่นะ จิตมันจดจ่ออยู่มันก็ หรือนีลกสิณ เพ่งสีเขียวนะ บางคนชอบสีเขียว ดอกไม้สีเขียว ผ้าสีเขียว อะหยังสีเขียวๆ เนี่ยก็เพ่งไป จดจ่อไปกับสิ่งเหล่านั้น สาม ปีตกสิณ จิตเพ่งสีเหลือง เนาะ สีเหลืองๆ นี่นะ เพ่งไป เหมือนผ้าเหลืองเนี่ย เหมือนดอกไม้สีเหลืองเนี่ย ก็สามารถตี้จะบริกรรมว่า ปีตะกสิณัง ปีตะกสิณัง ปีตะกสิณังได้ แล้วก็ข้อตี้ห้า โอทาตกสิณ ข้อตี้สี่ โอทาตกสิณสีขาว นะ สีขาว ดอกไม้สีขาวหยังก็ได้ ตี้เฮาหาได้ง่าย ไปเพ่ง ไปดู กำว่าเพ่งบ่จ๋ำเป๋นจะต้องผ่อเสมอไป เพราะเฮาผ่อตี้ต๋าแล้ว นะ ผ่อแรกๆ เฮาจะผ่ออยู่ พอผ่อตี้ต๋าแล้วมันเป๋นสีขาว สีขาว สีขาว หลับต๋ามันก็ยังเป๋นสีขาวอยู่ ศรัทธา เพราะมันไปจับ จับสีขาวนั่น เนาะ พอมันจับสีขาวแล้วมันก็เยียะหื้ออันจิตเนี่ยมันจดจ่ออยู่กับสิ่งใดสิ่งนั้น ถ้าเฮาบ่ทำ เฮาบ่สามารถตี้จะฮู้ได้ว่ากำว่าฌานสุข ตี้เปิ้นสุขแบบอาศัยอันฌานนั้นเนี่ย เปิ้นสุขจาใด เฮาตังหลายก็ก้อยแตะไปทีละน้อยละน้อยก็ได้ นะ บ่ต้องลักษณะตี้ว่าเป๋นฌานปฐมฌาน ทุติยฌาน ตติยฌาน จตุตถฌาน ไปเรื่อยๆ ไปจ๋นเถิงปุ้นน่ะ เปิ้นฮ้องว่าอันรูปฌานสี่ อรูปฌานสี่ เป๋นเรื่องของผู้ได้ฌาน ซึ่งมันเอื้อมบ่เถิงของเฮา ณ ขณะนี้ แต่ก็บ่ได้หมายเถิงว่าเฮาบ่สามารถตี้จะเอื้อมได้นะ ถ้าต่างคนต่างทำ ต่างคนต่างประพฤติปฏิบัติตั๋วใผตั๋วมัน เพราะเรื่องเหล่านี้เป๋นเรื่องของจิตล้วนๆ และจิตมันเป๋นของใผของมัน มันบ่ใจ้เป๋นนั่น แบ่งกั๋นได้หยังกั๋นได้ มี นะ ก็ขึ้นว่าหมู่เฮาตังหลายเนี่ย จะปรับจิตปรับใจ๋ปรับความถูกต้องของเฮาไปลักษณะจาใดเนาะ พระอาจ๋ารย์ก็นำสิ่งตังหลายเหล่านี้นะ มาสาธยาย มาเล่าหื้อศรัทธาฟังว่ากามสุข ฌานสุข แล้วก็นิพพานสุข เฮายังบ่เถิงนิพพานสุขเตื้อนะ ศรัทธานะ เดี๋ยววันต่อไปข้าพเจ้าลืมศรัทธาก็ทวงด้วยนะ วันก่อนใผว่าพระอาจ๋ารย์มันจบสักเรื่องอย่า อู้ไปอู้มาบางทีเนี่ย เรื่องอื่นเข้ามาแทรกเหีย หยังเหีย อ้าว ไปละ ลืมละ เรื่องเก่า ลืมหมดละ เป๋นหน้าตี้ของศรัทธาตี้ทวงนะ เออ พระอาจ๋ารย์เรื่องนั้นมันจบแล้วเน่อ ต่อแหมสักหน่อยบ่ เอ้ยนะ เออ ถ้าศรัทธาบ่ทวงนี่ไปอะ เรื่องนั้นเรื่องนี้ มันเรื่องมันนักนะศรัทธานะ เออ มันจะไปว่าอันนี้ก็ ตุ๊เจ้าอะหยังบ่จบสักเตื้อเนี่ย บ่าเดี่ยวนี้นะ ไอ้นะ บางทีมันบ่จบเพราะว่ามันโต้ษศรัทธานั่นน่ะ ศรัทธาบ่ทวงตุ๊เจ้าอะ มันก็ธรรมดาอย่างนั้นกะเนาะ อย่าไปลืมนะ ตี้พระอาจ๋ารย์ได้บอก เพราะว่าบางคนเนี่ยบอกว่า เอารายก๋านพระอาจ๋ารย์มีแต่อู้กั๋น จะไปลืมอู้กั๋นก็คือจิตมันพรากจากสิ่งตี้เยียะหื้อใจ๋เศร้าหมองได้ ก็พอจิตมันพราก มันพรากสิ่งตี้มันเศร้าหมอง มันก็ผ่องใสกะ มันก็ตรงกั๋นข้ามอยู่แค่นั้นน่ะ พอศรัทธาทำมาจีๆ ก็สุขใจ๋เนาะ ศรัทธาเนาะ เอาละ ขออภัยตี้อันบ่ได้ฮับสาย ในท้ายๆ นี่ก็สามารถตี้จะโทรศัพท์หากั๋นได้ พิธีสงฆ์นครลำปางจะจัดตั้งธรรมหลวงเวียงละกอนนะศรัทธาเนี่ย ก็คือเตศน์มหาจาตุ วันตี้ 27 28 ตี้จะเถิงนี้นะ ศรัทธาตี้อยู่ใก้ๆ เนาะ ก็สามารถมาร่วมฟังเตศน์นะ เริ่มตั้งแต่วันตี้ 27 เนาะ 27 ช่วงเจ๊าก็มีอันขบวนแห่พระอุปคุตนะ ช่วงแลงก็ ช่วงบ่ายเปิดเนาะ ช่วงแลงก็มีกวนข้าวติ๊บนะ ช่วงมานบ่าตอนก็มีก๋านเตศน์ มาลัยเก๊า มาลัยป๋าย อานิสงส์มหาจาตุ แล้วก็อันพระเวสสันดรอย่างเนี้ยนะ อันนี้เป๋นเรื่องของสี่ผูกแรกของวันตี้ 27 ส่วนวันตี้ 28 ก็เริ่มตั้งแต่เจ๊าเลยนะ ตั้งแต่ทศพรหิมพานต์ไปจ๋นเถิงปุ้นเนาะ ละครกัณฑ์ กัณฑ์สุดท้าย 13 กัณฑ์นะ ศรัทธาท่านใดตี้จะมาร่วมฟัง ร่วมเป๋นเจ้าภาพกัณฑ์เตศน์ ก็ต๋ามอัธยาศัยเลยนะ ร่วมทำบุญส่วนใดส่วนนึ่ง เป๋นเจ้าภาพกัณฑ์เตศน์กัณฑ์ใด เกิดมา ศรัทธาเกิดปี๋ใดหยังจาใดนะ อันนี้ก็สามารถแจ้ง แจ้งใผก็ได้ หรือแจ้งตี้พระอาจ๋ารย์ ด็อกเตอร์พระมหาบวรวิทย์ก็ได้นะ ศรัทธานะ แจ้งเป๋นเจ้าภาพได้เลยเน่อ เจ้า นั่น อ่ะ อันแม่โทรมาใหม่ แม่มาลี พระอาจ๋ารย์ อันฮับบ่ตันสักกำตะกี้นะ แล้วก็อันปี๋ตี้ผ่านๆ มาก็มีหลายคนหลายท่านเนาะ มาร่วมฟังจ๋นจบเลยนะ ก็เฮามีอันถ่ายทอดสถานีวิทยุตวยนะ ศรัทธานะ ตลอดรายก๋านเนาะ แม่มาลี กราบนมัสการเจ้าพระอาจารย์ เจ้า เดี๋ยวว่าจะลานยาวมาเปิดสายแล้วก็ กั๋วอันก็ศรัทธาจ่ม ตังพุทธัง นะ สุขาวหัง สุขาวหัง เจ้า สุด จิตตังพุทธังสุขาวหัง จิตที่คุ้มครองดีแล้วย่อมนำความสุขมาให้ เจ้า ล้วนๆ เลยนะเจ้าพระอาจารย์ แม่น ล้วนๆ เลยเจ้า ล้วน ๆ เนี่ย ก็อยากจะหื้ออันศรัทธาเปิ้นได้พัฒนาก๋านในก๋านฟังธรรมเนาะแม่เนาะ เดี๋ยวแม่โทรมาใหม่ พระอาจารย์สลับสายนี้กำเน่อ เจ้า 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 ฮัลโหล ไหว้สาเจ้า พระอาจารย์ ใผตี้ไหน เปลี่ยนเบอร์แล้วนะ เปลี่ยนเบอร์กะ เจ้า เปลี่ยนเบอร์ เป๋นปี๋นะกะเจ้า เออ อันพระอาจารย์บ่ได้นั่นสักกำกั๋นนี่ บ่ได้เมมไว้สักกำกั๋น แต่อันกี้ แต่ว่านั่น อ๋อ อ๋อ เจ้า เบอร์ใหม่นะพระอาจารย์ ของแม่น้อย เจ้า เบอร์ใหม่เน่อ เจ้า เออ เดี๋ยวพระอาจารย์จะเบอร์อันเมมไว้ โอเค เจ้า ฟังชัดเจนนี่นะ วันนี้นะ เจ้า ชัดเจนดี แม่ไปงานขาวดำมา อย่าหลาน บ้านปะกวยนะ กะ ตะ อันเสีย แล้วก็จะเผาวันศุกร์เนี่ยเจ้า อ๋อ เจ้า เจ้า ก็ดีละ พอหามา จะได้มันนะ เออ มาเปิดฟังปอดี กะ อ๋อ ฟังปอดีเลยกะ เจ้า โอ้ จะจบแล้วนี่นะ โอ้ วันนี้อันเตศน์ม่วนขนาดเน่อ คนได้ไปฟังเสียดายเน่อ โอ้ ได้ยินเสียงจัดม่วนแต๊นะ เจ้า ม่วนกะ เจ้า ดีละ สาธุ เจ้า สาธุ เจ้า เจ้า แม่เป๋นก๋ำลังใจ๋เน่อพระอาจารย์เน่อ เจ้า สาธุ เจ้า เจ้า อ่ะ แม่มาลีโทรมาใหม่ อู้เถิงตะกี้นั่นนะ วันตี้อัน ไปลืมนะ วันตี้ 27 28 เนาะ ใผสะดวกจะได้จะมาร่วมเป๋นนั่น เจ้าภาพโรงทานก็ได้ นำหยังมาเลี้ยงมาหยังก็แจ้งพระอาจารย์กำนึ่งเนาะ จะมาวันใด ช่วงใด ต๋อนใด จะใด ว่ามา แล้วก็ตี้พระอาจารย์อู้เถิงเป๋นเจ้าภาพกัณฑ์เตศน์ก็ได้ แล้วก็ช่วงแลงของวันตี้ 27 เนี่ย มีกวนข้าวติ๊บนะ ก็เป๋นพิธีแหมพิธีนึ่งตี้อันขาดบ่ได้ในเรื่องของเตศน์มหาจาติต๋ามกำหลวงเวียงละกอนนี่นะ ก็มีน้ำผึ้ง น้ำอ้อยกะ เป๋นถั่ว เป๋นงา เป๋นอะหยังต่างๆ เนี่ย อันนี้ศรัทธาก็สามารถตี้จะเป๋น ร่วมเป๋นเจ้าภาพได้ เดี๋ยวพระอาจารย์ก็จะหื้อตางพระอาจารย์ดอกเตอร์มหากิรติ ตี้เปิ้นฮับผิดชอบตรงนี้เนี่ยนะ ได้ลิสต์รายจื้อมาว่าต้องก๋านอะหยัง เช่น ต้องก๋านน้ำผึ้งกา นมสดกา น้ำอ้อยกา น้ำต๋าลกา งากา ถั่วกานี่นะ ว่าเปิ้นต้องก๋านจะใด แต่ว่าถ้าสมมุติศรัทธา จะเป๋นน้ำผึ้งเน่อ สมมุติว่าขวดละ 500 สมมุติอี้นะ พระอาจารย์ว่าอันเอาสตางค์มาอันเป๋นเจ้าภาพน่าจะดีกว่า เพราะหยัง เพราะว่า เวลาเปิ้นไปซื้อเนี่ย มันจะได้ซื้อเหมือนกั๋น ข้าวสารก็เหมือนกั๋นนะ ถ้าบอกว่าใผจะเอาข้าวสารมาฮอมเน่อ มันเหมือนกั๋นตี้นี่ ข้าวมันเหมือนกั๋น ตี้น้ำต๋าลก็บ่ใจ้เหมือนกั๋น ถั่วงาก็บ่ใจ้เหมือนกั๋น พระอาจารย์ว่า เฮาน่าจะเป๋นเจ้าภาพในเรื่องของจตุปัจจัย ว่าอันนี้ราคาเต้าอี้เต้าอี้เน่อ ศรัทธาก็ร่วมทำบุญเป๋นปัจจัย เปิ้นจะได้ เจ้าหน้าตี้เปิ้นจะได้ไปซื้อเหมือนกั๋นหมดเลย ถั่วยี่ห้อเดียวกั๋น ตี้เดียวกั๋น ข้าวตี้เดียวกั๋น พันธุ์เดียวกั๋น น้ำผึ้งเหมือนกั๋น อย่างหมู่นี้นะ มันสะดวกกับก๋านทำงานเนาะ สะดวกกับก๋านทำงานของอันของเจ้าหน้าตี้เปิ้นนะ วันนั้นใผอยากจะมาร่วม ก็สามารถมาร่วมได้นะ เริ่มตั้งแต่ 6 โมง 6 โมง 7 โมงเนี่ย ศรัทธานะ เริ่มประมาณเนี่ย ของวันตี้ 27 เนี่ย ของวันตี้ 27 แล้วก็อัน จากนั้นก็ กวนกั๋นก็ประมาณสัก 2 ทุ่มก้า 2 ทุ่ม 3 ทุ่ม ก็แล้วละ พอแล้วแล้วก็ เปิงเย็น วันต่อไปก็อันเฮิงศรัทธามาปู๋จากั๋นได้เลย เอาไปกิ๋นเป๋นมงคล เป๋นข้าวติ๊บน้ำติ๊บ เป๋นมงคลเนี่ยนะ ถ้าใผจะเป๋นเจ้าภาพส่วนใดก็จะไปลืมแจ้งพระอาจ๋ารย์มานะ แจ้ง เดี๋ยวพระอาจ๋ารย์จะถามตางอาจ๋ารย์ดอกเตอร์มหากิรติก่อนว่า อันเปิ้นจะลิสต์รายก๋านเป๋นจาใด อ่ะ แม่มาลีมึงได้เหีย หายแซบละ หลับละก้า หลับละตุ๊เจ้าละ อันตะกี้โทรมาอู้กั๋นได้หน่อยเดียวเนาะ แล้วก็อันส่วนของก๋านฟังธรรม ถ้าใผสะดวกก็มานะ มาเป๋นบางผูกก็ได้ หรือมาตลอดก็ได้นะ แต่ถ้าหากบ่สะดวกก็รอฟังอยู่ตี้บ้านเนาะ สถานีวิทยุก็จะเชื่อมสัญญาณหื้อเนาะ เจ้า พระอาจารย์ เจ้า นึกว่าหลับละตุ๊เจ้าละ บ่ได้หลับ วันตี้ 28 บ่เจ้า พระอาจารย์ โยมแม่จะได้เข้าไป ได้ก่ะ 28 นี่วันค่ำ เจ้า เจ้า เริ่มตั้งแต่บ่าเจ๊า กว่าจะแล้วก็ปู๊นน่ะ 3 ทุ่ม 4 ทุ่มปู๊นน่ะ โดยประมาณนี่นะ อาจจะบ่เถิงปู๊น ฟังวิทยุเอาเจ้า พระอาจารย์ ฟังวิทยุก็ได้ตี้พระอาจ๋ารย์ว่าน่ะ เฮาลิงก์หื้ออยู่แล้ว เจ้า ลิงก์สัญญาณหื้ออยู่แล้ว สัก 4 โมงก็จะได้กลับอะ เพราะว่ารถมันจะหมด 4 โมง เจ้า เอาอัน เอาเต้าตี้ได้เจ้า เต้าตี้มาได้ เพราะว่าหลายคนอยู่บ้านไก๋ตวยหยังตวย บ่าค่ำบ่าคืน โดนๆ หนๆ ตวยอะเนาะ ปรับได้เลย ปรับชีวิตได้เลยเจ้า บ่มีปัญหา อยากจะไปฟังก็ไปฟังอันวิทยุก็ได้ ต่อได้เลยอี้เนี่ย แล้วอัน แล้วข้าวขวัญข้าวติ๊บนั่นตี้มีนาน ถ้าเฮาฮอมหน่อยก็ได้เจ้าค่ะ พระเจ้า ได้ จะฮอมกี่บาทก็ได้เจ้า ได้หมดอะ เดี๋ยวอัน ถ้าใผจะได้ก็แจ้งมาตี้พระอาจ๋ารย์ แจ้งมาตี้พระอาจ๋ารย์ พระอาจ๋ารย์ก็ลงรายจื้อไว้ ได้เลยเจ้า ได้เลย จะฮอมหั้นฮอมนี่ ฮอมนั่นฮอมนี่ เอาไปถึงวันตี้ 28 เนาะเจ้า พระอาจ๋ารย์ ได้เลยแหม วันตี้ 28 ก็ได้ เดี๋ยวพระอาจ๋ารย์จะอัน ไปถึงอาจ๋ารย์ตี้ว่าอันตี้งานเลยเนาะเจ้า ได้เลย เดี๋ยววันใดเดีย เอาตั้งแต่วันนี้เป๋นต้นไปก็แล้วกั๋นเนาะ เผื่ออัน เจ้า ศรัทธาท่านใดเปิ้นอยากจะร่วมทำบุญ เข้าหาพระอาจ๋ารย์ดีกว่ากั๋นเนาะ โอนหาพระอาจ๋ารย์ก็ได้เจ้า โอนเข้าหาพระอาจ๋ารย์เลยก็ได้ บ่มีปัญหา เดี๋ยวอันพระอาจ๋ารย์ก็พอได้จ๋ำนวนเรียบร้อย ก็จะได้แจ้งหื้อตางเจ้าหน้าตี้เปิ้น ว่าอันมีศรัทธาร่วมทำบุญว่าจีอี้เน่อ จีอี้เน่อ อี้ก่ะ เจ้า เจ้า บ่ยาก บ่ยาก บ่ยากสักหน่อยอะเจ้า เจ้า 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 สาธุ สาธุเจ้า เจ้า เจ้า นะ อันนี้พระอาจ๋ารย์ก่ำลังอันลงรายจื้อเนาะ ในส่วนของก๋านอันเป๋นเจ้าภาพขวัญข้าวติ๊บเนาะ ศรัทธาเนาะ แล้วก็ เนาะ ก็สามารถแจ้งพระอาจ๋ารย์ได้ว่าอันจะเป๋นเจ้าภาพส่วนไหน เรื่องก็ว่าต๋ามก๋ำลัง ต๋ามก๋ำลัง ต๋ามความเหมาะสม หรือว่าจะเป๋นเจ้าภาพในส่วนของอันก๋านเตสน์เนาะ ก็สามารถเป๋น ร่วมเป๋นเจ้าภาพได้ ด้านใดด้านนึ่งเนาะ ศรัทธาเนาะ หมดเวลาปอดีเลย จะได้ก็ปะกั๋นใหม่ ในวันต่อไป วันใดวันนึ่ง เดี๋ยวฮับสายแม่น้องก่อนนะ แม่น้อง เจ้า เจ้าแม่ ไปวันตี้ 28 เน่อ ได้หมดอะเจ้า เจ้า ได้เลย เจ้า เออ เจ้า สาธุ เจ้า สาธุแม่ สาธุ สาธุเจ้า เจ้า เจ้า นะ จะได้ก็ขอศรัทธาญาติโยมอยู่ดีมีสุข กู้คู่กู้คนนะ แล้วก็อย่าไปลืมนะ พยายามพัฒนาความสุขก๋ายสุขใจ๋ของศรัทธา ให้พัฒนาขึ้นเรื่อยๆ เนาะ แล้วก็กราบขอบพระคุณครูบาอาจ๋ารย์ทุกรูปนะครับ ตี้ได้อันเมตต๋าหื้อก๋ำลังใจ๋กั๋นมาโดยตลอด พระภิกษุสงฆ์องค์นี้ทุกรูปนะครับ สาธุ สาธุตวยกั๋นเนาะ อย่าไปลืมนะ มีอะหยังตี้หื้อประกาศบอกบุญ อันเป๋นเรื่องของคณะสงฆ์ เป๋นเรื่องของพระพุทธศาสนา ยินดีนะครับ แจ้งข่าวมาเลยนะครับเนาะ ขอกราบขอบพระคุณครับ วันนี้บ่ได้ตักศรัทธา อ่ะ ตักสักน้อยนึ่งนะ ท่านพระอาจารย์ดอกเตอร์ตี๋ ธีรกุลครับ อาจารย์พระครูสมุทัยทิพย์ สาธุครับ โยมคำสุข โยธิน ปอสมนึก ปักสิงห์